ต้อนรับคุณผู้ชมทุกท่านเข้าสู่การถ่ายทอดสดรายการต่อสู้ระดับโลกส่งสัญญาณภาพผ่านดาวเทียมไปยัง168ประเทศทั่วโลกจาก Max Muay Thai Stadium พัทยาและสามารถรับชมผ่านอินเทอร์เน็ตสตรีมมิ่งทั้ง Max Muay Thai Mobile App ได้ทั่วทุกมุมโลกและขอนำทุกท่านเข้าสู่รายการ The Champion Muay Thai ตัดเชือกและพบกับ2พิธีกรกายและแซม Max Muay Thaiสวัสดีคุณผู้ชมทุกท่านครับ Good evening สวัสดีครับขอต้อนรับทุกผู้รายการ The Champion Muay Thai Matchup Welcome to Max Muay Thai Stadium and this is the Champion Muay ThaiWelcome, ladies and gentlemen, to the Champion Muay Thai 4-man tournament presented to you by the Max Muay Thai team every Saturday night, 6:25 p.m. Thai time. And your host for tonight is Kai Waterwat, and I am Sam Max Muay Thai. สวัสดีคุณผู้ชมทุกท่านนะครับขอต้อนรับเข้าสู่รายการ The Champion Muay Thai ตัดเชือกช่องสปริง26นะครับ18นาฬิกา25นาทีแบบนี้และอยู่กับผมครับกายวรวัตรต่อเจริญสุขและพี่แซมแม็กซ์มวยไทยและก่อนเอ่ยนะครับต้องขอขอบคุณเครื่องปรับอากาศไดกินอินวอเตอร์ผู้สนับสนุนความมันในวันนี้นั่นเองครับและขอขอบคุณดีวาทอนของแท้ต้องมี QR code ด้านหน้าขวดครับและสัปดาห์นี้นะครับคุณผู้ชมครับเป็นการชิงแชมป์รุ่นพิกัดน้ำหนัก50กิโลกรัมครับBrace yourself for 7 fights of the unique 3 rounds of Max Muay Thai action. Today you are about to witness the 50kg tournament championship where 4 Thai fighters battling it out for the ultimate prize of 50,000 baht cash and a champion belt. And now let's check out tonight's lineup. และตอนนี้นะครับ12ขุนพลมารอท่านผู้ชมอยู่แล้วเราไปพบกันเลยดีกว่าครับOur first fight tonight is the first semi-final of the 50kg tournament championship we have Chai Pet, Rongrien Mueang Phayalai Wuthia. And his opponent, Phalang Phol, Luong Pak Nam. Our second semi-final fight we have Wasin Chai, Som Sok Ko Sa. And his opponent in the red corner, Chanaphong Cho Chat Chai. Our third fight tonight at 59-58kg we have Toto Empire Gym from Laos. And his opponent, Yon Awut Pet Rambo.Our fourth bout tonight at 59kg, we have Khun Phuan Noi So Si Som Ang. The 51kg champion, Alta Atit IAT. And our fifth fight tonight is the final fight of the 50kg tournament championship. Who will be the champion? Stay tuned to find out. และคู่ที่5นะครับคือคู่ชิงแชมป์ของเรานั่นเองครับ Our sixth bout tonight at 55kg, we have Rawi Petchinda. And his opponent, Nam Pet 5 Phayak Muay ThaiAnd our last fight tonight at 52kg we have Hetson Chai TR Insulation. And his opponent in the red corner, Rookman, Rongrien Mueang Phayalai Wuthia. Alright, let's get this party started. Our first fight tonight is the first semi-final of the 50kg tournament championship. เอาละครับและตอนนี้นะครับเรามารับความมันกันเลยดีกว่าด้วยรอบรองชนะเลิศในคู่ที่1ครับรุ่นพิกัดน้ำหนัก50กิโลกรัมในมุมน้ำเงินคนนี้มาจากจังหวัดบุรีรัมย์สังกัดค่ายโรงเรียนเมืองพะยาแลวิทยาเจ้าของฉายาแมว9ชีวิตครับ Introducing our first challenger representing Buriram Province He training out of เมืองพะยาแลวิทยา School With professional records of 76 fight and 52 victories Ladies and gentlemen please welcome Chai Pet โรงเรียนเมืองพะยาแลวิทยาLadies and gentlemen, welcoming your first challenger, fighting out of the blue corner, coming from Buriram Province, training out of Mueang Phayalai Wuthia School, Chai Pet, Rongrien Mueang Phayalai Wuthia. และนักชกในมุมแดงครับคนนี้มาจากจังหวัดสมุทรปราการสังกัดค่าย The Must If Boxing BKK Gym, เจ้าของฉายาไอ้หนูพันดุครับ
And his opponent in the red corner representing Samut Prakan Province and training out of the multi-boxing BKK with professional records of 70 fights and 42 victories. Ladies and gentlemen, please welcome Palang Pon Lu Pak Nam. And entering the ring right now is your red corner, coming from Samut Prakan Province, training out of the multi-boxing BKK gym. Let's hear for Palang Pon Lu Pak Nam. เอาละครับท่านผู้ชมครับสวัสดีครับขอต้อนรับท่านผู้ชมทุกท่านครับเข้าสู่รายการ The Champion มวยไทยตัดเชือกครับครั้งที่183วันนี้ตรงกับวันเสาร์ที่27เมษายนครับเป็นประจำครับทุกๆวันเสาร์ตั้งแต่เวลา 18:25 นาทีเป็นต้นไปครับจากสนามแม็กมวยไทยสเตเดียมพัทยาประเทศไทยถ่ายทอดสดผ่านทางช่อง Spring 26ครับและก็ทางออนไลน์ของแม็กมวยไทยไม่ว่าจะเป็นเพจ Facebook ครับหรือว่า Facebook Live YouTube Live และแอปพลิเคชัน Mobile App อย่าลืมนะท่านผู้ชมครับนะตอนนี้ท่านผู้ชมสามารถติดตามข่าวสารโปรแกรมการแข่งขันได้นะครับผ่านทางเพจ Facebook ของ The Champion มวยไทยตัดเชือกรวมไปถึงเพจ Facebook ของ The Global Fight Champion Challenge ที่สำคัญอย่าลืมกดไลค์กดแชร์กันด้วยครับแล้ววันนี้ท่านผู้ชมครับสิ่งที่น่าสนใจอยู่ตรงนี้ครับบนเวทีครับซึ่งเป็นมวยรอบพิกัด50กิโลกรัมและรอบรองชนะเลิศเป็นการเจอกันระหว่างทางด้านพลังพลลูกปากน้ำครับไอ้หนูพันดูจากสมุทรปราการเจอกับใจเพชรโรงเรียนเมืองพญาแลวิทยาแมว9ชีวิตจากบุรีรัมย์และมีรอบรองชนะเลิศในคู่ที่2อย่างชนะพงษ์ชอชัดชัยครับจากบุรีรัมย์เปิดศึกดับบี้แมตช์เมืองบุรีรัมย์ครับกับวสินชัยสมศักดิ์ก่อสร้างแม่มวยรอบในวันนี้เนี่ยมีบุรีรัมย์มา3ครับแล้วก็สมุทรปราการมา1เพราะนั้นยังไม่พอยังมีคู่มวยประมาณอีกเพียบครับไม่ว่าจะเป็นอุลตร้าอาทิตย์ IAT กับคุณพลน้อยศรีสำอางนำเพชร5พยัคฆ์มวยไทยกับราวีเพชรจินดาลูกแมนโรงเรียนเมืองพญาแลวิทยากับเพชรสอนชัย TR Insulation และก็ยอดอาวุธเพชรแรมโบ้ปะทะนักชกจากสปป.ลาวรายเดียวในวันนี้ครับโตโต้เอ็มพลายยิมเอาละครับท่านผู้ชมครับณตอนนี้ครับเพื่อไม่ให้เป็นการเสียเวลาครับรอบรองชนะเลิศคู่ที่1กำลังจะระเบิดขึ้นแล้วครับนักชกในมุมน้ำเงินครับจอมเก๋าเลยครับจากอำเภอสตึกจังหวัดบุรีรัมย์เจ้าของฉายาแมว9ชีวิตครับใจเพชรโรงเรียนเมืองพญาแลวิทยาหรือว่านายณัฐกรทองงามปัจจุบัน32ปีนะครับถือว่าเป็นมวยที่อายุเยอะที่สุดในมวยรอบในครั้งนี้ครับสูง162ซม. 3ฟอร์มหลังแพ้2ชนะ1ครับจากโรงเรียนเมืองพญาแลวิทยาที่ชัยภูมิส่วนทางด้านมุมแดงครับดาวรุ่งพุ่งปรี๊ดเลยครับพลังพลลูกปลักน้ำครับนายพลังธรรมหินแก้วครับจากอำเภอเมืองครับจังหวัดสมุทรปราการวัย18ปีเจ้าของฉายาไอ้หนูพันดุครับ3ฟอร์มหลังครับแพ้2ชนะ1จาก The Multi Boxing ครับนะครับถือว่าวันนี้น่าสนใจเลยครับกับมวยรอบพิกัด50กิโลกรัมเก่าทั้งนั้นแล้วก็ที่สำคัญครับกระดูประสบการณ์ไม่ธรรมดานักชกมุมน้ำเงินครับประเภทเก่าเกมประสบการณ์ทรงอาครับเดินเข้าไปหาโดนเหลี่ยมตัดจากพลังพลหักทายไปก่อนครับนักชกรุ่นน้องแต่ฟ้องเลยครับทางด้านพลังพลครับก็งัดความเก่ามาใช้แหละครับชี้ไปที่กระจับเลยครับทุกทีอาจจะทีต่ำไปหน่อยครับแทงเข้ามาพยายามจะวางแข้งขวาแล้วก็พลังพลเกี่ยวได้แต่ว่าหาจังหวะคืนไม่ถนัดครับกรรมการใช้หน้าหาวิเศษครับสับมือให้ชกพลังพลเอาละครับอายุน้อยกว่าในประสบการณ์บนเวทีนี่ไม่ได้ยิ่งหย่อนวันกันเท่าไรครับเอาละครับเปิดฉากมาสาวมาแล้วก็ลัดล่างมาเป็นประเภทเครื่องเร็วครับเครื่องฟิสสตาร์ติดง่ายครับสำหรับพลังพลนะครับเปิดฉากโจมตีได้ตลอดเวลาครับพลังพลจังหวะใช้จังหวะเร่งในหน้าเพื่อนเหลือเกินครับแต่ตอนนี้วงในทางด้านอ้าวแล้วพลังพลหาจังหวะลูดมาก็ยังตีไม่ได้ครับเด้งตีมาทีนึงเป็นทางด้านใจเพชรแหละครับที่เด้งตีอ้าวเจอเหลี่ยมของพลังพลเล่นงานเขาให้แล้วครับนี่นะครับเด้งตีได้ทีเดียวครับพอจะเด้งครั้งที่2นี่โดยพลังพลเยี่ยมตัดมาเอาละครั้งที่2จากพลังพลใจเพชรพลาดพาไปนิดนึงครับโดนเล่นงานด้วยลูกแบบนี้ก็ตัดแรงได้ดีนะครับนะครับกับปั้นพยายามจะบวกเลยครับใจเพชรพยายามจะเดินหน้าครับชื่อใจเพชรแต่ว่าชื่อจริงๆชื่อเล่นนะครับชื่อยักษ์ครับนี่แหละครับยักษ์แพะหรือเปล่าครับคุณใจเพชรนี่เดินเข้าหาครับปัญชายาแมวก็ชิดมาแล้วครับทีมนายหาจังหวะเด้งตีละบินตีครับแรงกำลังดีครับใจเพชรนะครับ
พยายามจะเล่นงานรุ่นน้องไปที่วงในแต่ว่าเจอทางหน้าพลังพลแกรัดเอวเลยครับเหนือพลเอาดึงโอ้ยยังดีครับฮะโอ้ที่จังหวะสุดท้ายนั้นทิ้งตัวลงไปครับโอ้ไม่อย่างนั้นนี่หัวขาดได้นะครับแค่ขวาสูงของทางด้านใจเพชรขาดไปนิดเดียวครับทางด้านใจเพชรเกาะนายพยายามจะตีด้วยขวาแล้วมัดแหละครับเริ่มเลื้อยแล้วก็เสียบยัดเข้ามาพยายามจะกระตุกครับกระชากเด็กได้ไหมพลังพลตีด้วยขวาก่อนครับแต่ว่าเจอใจเพชรสวนครับมีต่อทีเลยครับนาทีนี้เหลี่ยมปั้มเหลี่ยมนอกเหลี่ยมในดูแล้วนี่เรียกว่าไม่มีใครได้เป็นเสียเปรียบครับทำเกมมาได้ดีทั้งคู่เขาก้าวเข้าไปเสียบเข้าใจเพชรโดนบิดอีกทีหนึ่งแหมจังหวะสุดท้ายโดนบิดกันลูกนี้เป็นลูกฟาวครับกรรมการใช้ทหารไว้เสียบเตือนเล็กน้อยครับทางด้านพลังพลครับพยายามจะจับเอาเทมาเสียบซ้ายอุ้ยแต่ว่าพลังพลยัดคืนครับตั้งกำแพงเอาไว้เลยครับพยายามจับแทงแล้วก็คาเอาไว้ครับนะครับใจเพชรเดินหน้ามาพลังพลดีด้วยซ้ายหน้าพยายามจะอาศัยลูกฉาบฉวยก่อนครับแต่ว่าใจเพชรไม่สนครับเกาะติดรุ่นน้องเลยครับพยายามเข้ามายัดด้วยเข่าขวาโอ้แล้วโดนเอาคืนครับทางด้านพลังพลแทงแล้วคาดอกนี้ครับทางด้านใจเพชรทำได้ดีเอาละครับปาทาลูกพักส่งท้ายครับหมดยกที่1ครับท่านผู้ชมกลับมาลุยกันต่อครับในคู่เปิดหัวซึ่งเป็นมวยรอบครับรุ่นพิกัด50กิโลกรัมรอบรองชนะเลิศในคู่ที่1ครับต้องยอมรับเลยวันนี้เนี่ย4ขุนพลครับระดับแนวหน้าครับนำมาด้วยนักชกจากบุรีรัมย์ถึง3รายแล้วก็มีเพียงนักชกจากสมุทรปราการคนเดียวเท่านั้นนั่นก็คือเจ้าพลังพลนะครับนักชกในมุมแดงภาพช้าที่ผ่านมายกแรกเป็นทางด้านพลังพลแหละครับที่พยายามจะอาศัยเหลี่ยมตัดกำลังตัดแรงนักชกรุ่นพี่ที่พยายามจะเดินจับในอย่างใจเพชรเลยครับอะไรครับสำคัญนะครับกับตัวใบแรกใครจะผ่านเข้าสู่รอบชิงมาลุยกันต่อยกที่2ครับนี่ครับมาชมกันเลยครับใจเพชรหาจังหวะเข้าวงในเสียบหาจังหวะเด้งครับเอาละครับพลังพลตัดล้มลงไปทีนึงแหมมีลูกส่งสัญญาณเล็กน้อยว่าลูกตัดขาแล้วครับทางด้านใจเพชรแต่ไม่เป็นไรครับเดินเกมต่อไปนะครับมาอีกแล้วครับพยายามจะโอ้โหดูครับพยายามจะเข็นพยายามจะตีให้ได้เลยครับทางด้านใจเพชรแยกออกมาอีกครั้งครับตั้งเกมใหม่ครับพลังพลขยับวางแข้งขวาใจเพชรถึงตัวตียัดเข้ามาครับบิดมาตีคืนนะครับโอ้ยต้องตีต้องโต้นะครับทางด้านพลังพลครับเกมวงในนี่เป็นทางด้านใจเพชรพยายามเดินเข้าหาครับพลังพลล้มแขนไล่ขาดไล่แขนมาใจเพชรเดินต่อโดนขวางเอาไว้ยังตีไม่ได้กันนะครับสะบัดลุดมาทีหนึ่งพลังพลไล่มาที่หุ่นมะคางครับอ้าวมาเป็นชุดกันมาทับเข่าต่อจากพลังพลจังหวะสะบัดสองนั้นทำให้มีอาการเครื่องสะดุดไปเหมือนกันครับใจเพชรโอ้โยนรุ่นน้องครับความรวดเร็วครับอ้าวครับเอาแทงเข้ามาก็เจอศอกสวนแล้วครับยัดเข้าไปอีกทีครับด้วยศอกขวาพยายามจะเน้นเลยครับสนามพลังพลกันตรงมาเสียบด้วยซ้ายนี่แหละครับจังหวะฉายของนักชกจากสมุทรปราการครับวงในมีลูกต่อเข้ามาเติมครับสร้างความอึดอัดสร้างความแรงใจให้กับพลังพลท่านอันใจเพชรพอสมควรพลังพลมาชุดใหญ่ครับมาอีกทีนึงเกี่ยวล้มลงไปสวยงามครับลูกนี้แต่ว่ากรรมการชัยหน้าเตือนอีกครั้งนะครับจังหวะขัดขาเกี่ยวขาครับใจเพชรถึงตัวเข้ามาเสียบขวาอีกทีต้องผลักออกไปครับวางด้วยแข้งขวาครับทางด้านพลังพลโอ้มาแล้วครับลูกฉาบฉวยครับแล้วบิดเทอีกทีครับโอ้หลงหลักหลงเหลี่ยมเอาล่ะครับกรรมการเตือนอีกครั้งกันทางด้านพลังพลรู้สึกว่าจะเป็นครั้งที่2ครับสำหรับพลังพลในลูกตัดขาไม่ได้ครับกติกาต้องแม่นครับทุกมวยไทยที่แม็กมวยไทยครับเอาล่ะครับโอ้ตอนนี้ใจเพชรต้องรีบแล้วครับต้องปรีเข้าหาให้ได้ครับเอาล่ะครับศอกซ้ายของพลังพลอีกครั้งพยายามจะแทงแล้วคาครับ
เผลอไม่ได้พลังบนนี่มีลูกศอกคอยเสริมเอาละครับใจเพชรจับนายมาอาจจะรวบยังรวบไม่ได้ครับทางด้านพลังบนไล่แขนเอาไว้แล้วก็ตีด้วยขวาวิ่งพลังบนยัดครับพยายามจะกระซุกด้วยขวาคืนนะครับทางด้านพลังบนไม่ถอยครับดักวางแข้งแล้วปักปักด้วยศอกครับนะครับใจเพชรจี้เข้ามาพยายามจะปักหลักแล้วล็อกล่างครับตีโอ้แล้วเทอีกแล้วครับเป็นอีกครั้งที่ทางด้านใจเพชรโดนรุ่นน้องเล่นงานที่ด้วยหลักเหลี่ยมนะครับโดนไปบ่อยๆทำท่าจะลุกเช้าเลยครับใจเพชรเดินต่อครับมีมัดเข้ามาบวกอาแล้วแลกกับศอกของทางด้านพลังบนหมัดกับศอกครับลูกนี้ลวกในได้ใจเพชรเข็นลงไปได้บ้างแล้วครับโดนเหมือนกันครับใจเพชรจังหวะขัดขาครับอากระบาดขาลูกพักดักไว้พลังบนไปติดเชือกครับจังหวะนี้เอาละครับต้องเดินหน้าต่อครับพลังบนวางด้วยแข้งขวาใจเพชรเสียบคืนพยายามจะขวางหน้าเสียบอย่ายุบอย่าแผ่วนะครับทางด้านพลังบนนี่ครับออกอาวุธกันตลอดอาวุธต่อเนื่องครับอาแล้วเดินกับหาต่อใจเพชรไม้ทีนึงซ้ายกับขวาครับหมดยกที่2ครับท่านผู้ชมครับพาท่านผู้ชมกลับมาลุยกันต่อในคู่เปิดหัวครับกับมวยรอบครับรุ่นพิกัด50กิโลกรัมและนี่คือรอบรองชนะเลิศในคู่ที่1ครับระหว่างทางด้านพลังพลลูกปากน้ำครับไอ้หนูพันดูจากสมุทรปราการคนนี้ครับกับใจเพชรโรงเรียนเมืองพญาแลวิทยาแมว9ชีวิตจากบุรีรัมย์ใจเพชรพยายามจะเปิดเกมเข้าใส่ก่อนครับนี่ครับพยายามจะเข็นเอาให้ได้ครับแต่เจอทางด้านพลังพลบวกศอกครับโอ้โหวิ่งเล่นงานจนทางด้านนักชกรุ่นพี่ได้ถึงกับเคลื่อนสะดุดเลยครับนี่ครับวงในมาโดนศอกสะบัดแล้ววางในแข้งขวาหนักๆยัดเข้าไปครับโอ้ความเร็วครับเอาละครับท่านผู้ชมครับตามกันต่อยกสุดท้ายครับหักเสมอกันใน3ยกต้องต่อเวลาซันเดอร์เดย์นะครับเกมจะยืดเยื้อถึงต่อยก4หรือไม่ครับนี่นะครับต้องชมกันเลยครับว่า3ยกจะพอหรือเปล่าครับมวยคู่นี้แข้งขวามาจากใจเพชรครับพลังพลพยายามหัวแข้งขวาคืนตรงนี้รู้ทันครับทางด้านใจเพชรชักขาถอยออกไปก่อนครับไม่ยอมให้รุ่นน้องได้รวบเอวเลยครับครับพยายามจะสับขาหลอกครับจิ้มลำตัวนี่ครับลูกล่อลูกชนเยอะครับเด็กคนนี้ครับวัย18ปีครับทางด้านสมุทรตานะชกในมุมแดงจากสมุทรปราการนะครับเด้งตีด้วยเขาขวาคาไว้กับพลังพลนี่แหละครับ3นักชกนี่มาจากบุรีรัมย์ครับ1เดียวจากปากน้ำนี่คือพลังพลลูกปากน้ำครับสมุทรปราการส่งเข้าประกวดครับวันนี้นะครับล็อกเอาไว้ร่วมวัดใจเพชรเด้งตีก่อนครับพยายามจะชิงความได้เปรียบนะครับไล่เข้ามาใหม่พยับว้าวเกือบพลาดไปครับโดนไปปลายหมัดกันทางด้านพลังบนแต่ว่าพอล็อกได้กระซอยเลยครับนี่แหละครับมีลักไก่ต่อยซ้ายครับทางด้านใจเพชรเดินต่อครับใจเพชรพลังพลนี่มีฟุตเวิร์คครับสลับขาหลอกฝังเอาไว้ครับอาจยังตีไม่ได้ครับใจเพชรโอ้พยายามจะเข็นพยายามจะเอาให้ได้ครับทางด้านใจเพชรแต่ว่านี่แหละครับฉาบฉวยครับพลังพลหวังในแข้งขวาหวังในแข้งขวาดาบที่2เบิ้ลเข้าใส่เลยครับแต่เห็นครับกรรมการใช้หน้าหาพิเศษเห็นเลยครับแทงต่ำครับจังหวะนี้นี่ครับแทงต่อหน้าต่อตากรรมการครับไม่รอดครับลูกนี้โดนเกินเบาๆครับนะครับวางแข้งขวาดักเอาไว้ครับพยายามจะโต้คืนเข้ามาครับใจเพชรมาโดนหัวซ้ายยกตีนะครับตะคุบได้อีกครั้งครับแต่ว่านี่นะครับกลับกลายเป็นยกนี้จับได้ตีไม่ได้ครับทางด้านใจเพชรนี่นะครับเกมเริ่มขุดอัดทางด้านใจเพชรจับในได้พลังพลพยายามขวางหน้าสู้กดแข้งขวาขึ้นมาท้ายทีเดียวครับมาต่อเม็ดสอนนะครับล็อกคอกดเอาไว้ครับแต่ว่าตอนนี้ครับเวลาเนี่ยก็เริ่มจะล่อยหอลงไปทุกทีครับใจเพชรต้องรีบนะครับเอาละครับท่านผู้ชมครับในช่วงนาทีสุดท้ายครับใจเพชรพยายามเดินครับเดินทั้งลงดูลูกนี้ขัดล้มลงมาทีนึงครับ
พลังพลใช้เหลี่ยมมวยครับหักล้มลงมาเดินหน้าต่อครับใจเพชรแทงขวาลูกนี้ก็ยังวืดครับวืดบาดไปหน่อยครับเอาละครับจับนายตีด้วยขวาแล้วล็อกไว้ตีย้ำเข้ามาพยายามจะเร่งเลยครับอีกชุดกับแต่ไปนี่ครับจังหวะสุดท้ายเป็นการแทงซ้ายแล้วขาของตราพลังพลนี่แหละครับใช้ลูกแทงแล้วขวางเอาไว้ครับไฟเบรกเกมของนั่นใจเพชรเอาไว้แทงขวามาต่อเม็ดซ้อนซ้อนเสียบมาแล้วล็อกตีพยายามจะหักพยายามจะหักครับไม่ยอมลงง่ายๆครับท่านพลังพลอยากออกมาอีกครั้งครับใจเพชรเดินต่อครับหายาแมวก้าวชีวิตนี่ไม่ได้มาเพราะโชคช่วยครับมีลูกหืดลูกทะลุทะลวงตลอดเวลาจะตีด้วยขวาแปะเอาไว้ครับท่านใจเพชรพลังพลรอจังหวะใจเพชรขยับเจอคู่เหมือนกันครับใจเพชรอ่ะครับถีบด้วยซ้ายแล้วโยนเข่ายัดเข้าไปเลยครับท่านใจเพชรโอ้ยเล่นลูกทีเผลอครับเอาละครับท่านผู้ชมครับครบ3ยกเรียบร้อยเลยครับโอ้คู่เปิดหัวของรายการครับรอบรองชนะเลิศในคู่ที่1รุ่นพิกัดน้ำหนัก50กิโลกรัมตั๋วใบแรกจะตกอยู่ที่ใครครับสมุทรปราการหรือบุรีรัมย์ดูภาพช้าช้าชัดชัดครับจังหวะตีด้วยขวาของใจเพชรครับพลังพลก็พยายามจะงัดพยายามจะแลกแต่นี่กระโดดกับปั้นก่อนนะครับแต่ว่าพอรวบในก็มีลูกขยันมาสู้ต่อกรกับนักชกรุ่นพี่ครับวางแข้งขวาครับหน้าพลังพลพยายามจะเบิ้ลครับใจเพชรก็เสียบกระซวกคืนนี่ครับท่านผู้ชมครับความมันระดับโลกของเดอะแชมเปี้ยนมวยไทยตัดเชือกไม่มีพื้นที่ให้ผู้แพ้ยืนครับผลการตัดสินจะออกมาอย่างไรตั๋วใบแรกจะตกอยู่กับใครตอนนี้ไปลุ้นกันบนเวทีครับเอาละครับก่อนจะไปฟังผลการตัดสินนะครับเราไปลุ้นกันดีกว่าว่ารางวัลของเราจะแตกหรือเปล่า Before we go to the judge decision and now it's time for the prizeสนับสนุนโดย Max มวยไทย Facebook Live และ Max มวยไทย Mobile App ท่านสามารถรับชมการถ่ายทอดสดจากสนาม Max มวยไทย7วัน7รายการบน Facebook Max มวยไทยและบนระบบ iOS และ Android Max มวยไทย Mobile App ดาวน์โหลดหน้า on iOS and Android Fighters for Blue and Red Corner Max มวยไทย Mobile App โชคกันมันแบบนี้นะครับรับอะไรเงินรางวัลไฟเตอร์คนละ 5,000 บาท Bonus and win a fighter prize of 5,000 baht each Alright ladies and gentlemen After 3 rounds of action We go to the judges scorecard For the winner Draw สมัครครับOne more round ชมต่ออีก1ยกนะครับเอาละครับท่านผู้ชมครับโอ้โหยังจบไม่ลงครับหยุดไม่ได้จริงๆครับมาไปแผ่วแล้วไปผ่อนครับทางด้านพลังคนลูกปากน้ำครับทำให้เกมนั้นต้องมาดวลเดือดกันในยกซัดเดนเดทโอ้โหเขี้ยวจริงๆครับเกมแบบนี้ครับและตอนนี้สถานการณ์บีบบังคับทั้งคู่แล้วแหละครับคำว่าผ่อนไม่มีครับหนีก็ไม่ได้เอาละครับเรามาตามกันต่อนี่เป็น3นาทีสุดท้ายจริงๆแล้วครับซันเดอร์เดทครับนี่นะครับยกนี้ต้องมีผู้ชนะครับไม่ว่าจะเกิดอะไรขึ้นครับต้องทราบผลผู้ชนะภายใน3นาทีนี้ครับพยายามจะเข็นครับไม่ยอมลงครับธนพลังพลกำลังแยกออกมาอีกครั้งครับพลังพลขยับวางแข้งขวาใจเพชรเสียบซ้ายครับยัดขึ้นมาอีกทีครับพลังพลโอ้ยใจเพชรเสียบอีกแล้วโดนแข้งโต้เข้าไปนี่ครับพยายามจะเน้นที่แข้งนำเข้ามาครับธนพลังพลนี่นะครับพลังพลเปลี่ยนแผนครับยกนี้ไม่พยายามเข้าวงในครับแต่ใจเพชรถึงตัวก่อนหาจังหวะปั้มก็ยังมีเสียบคืนจากพลังพลครับเอาละครับแต่ในวัย30กว่าปีแบบนี้เนี่ยจะยืนระยะในยกต่อแบบนี้ยังไงครับนะครับอยู่ที่การเตรียมตัวเลยครับนาทีนี้วางแข้งขวากับใจเพชรพลังพลค้ำแล้วเอาคืนวางได้ครับพลังพลผลักออกแล้ววางแข้งขวาตรงนี้ไม่เข้าเป้าครับใจเพชรเดินต่อรวบมาหาจังหวะปั้มตีเต็งตีขวาได้ทีนึงลดล่างครั้งที่2ครับเอาละครับแยกออกมาอีกครั้งครับผลวางแข้งขวาแต่ยังเก็บได้ครับนะครับเสียบด้วยซ้ายแล้วตั้งกระแพงแล้วผลคืนยังตาเกียรตากายคืนเอาให้ได้เลยครับท่านธนพลังพลนี่นะครับพยายามดีเหลือเกินครับท่านใจเพชรเดินเข้าไปหาล็อกแข้งขวา2เมตรซ้อนๆแข้งขวาทีมแข้งขวาล่างใจเพชรยังเข้าถึงตัวครับเอาละครับต้องแลกกันครับวงในเป็นของพลังพลอาลูกนี้ล้มลงไปทั้งคู่ครับล้มลุกคลุกคลานแท็กเลยครับไถเจ้าธนพลังพลทิ้งกับธนพลังพลธนใจเพชรแล้วก็แข้งขวาของพลังพลจะเพชรเสียบแล้วพยายามจะขวางหน้าโอ้ยนี่แหละครับท่านผู้ชมครับดราม่าจริงๆครับเกมคู่นี้นี่นะครับใจเพชรนี่พยายามฝ่าตรงแข้งเข้าไปจับในได้ลัดล่างมาเด้งตีครับอ้าวได้มาอีก1เม็ดครับนะครับไล่เข้ามาวางซ้ายครับทางด้านพลังพลใจเพชรพยายามจะดูครับเหน็บไปเรื่อยเลยครับวงในของเขาครับ
ไม่จัดระเบียบร่างกายให้ช้าครับมาครับวางแข้งขวามาโดนโต้ครับแล้วตัดคุกเลยครับล็อกล่างเอาไว้ล็อกได้ยังตีไม่ได้ครับกรรมการเรียกให้เปิดเกมใหม่ครับอีกทีนึงอยู่กลางเวทีแข้งขวามา3 2 3เมตรครับทางด้านพลังพลรวบในมาหาได้ว่าหักยังหักไม่ได้ครับเอาละครับเตะดาบแรกนั้นไม่เข้าครับแต่ดาบที่2ยังพอได้อยู่ครับเมื่อสักครู่นี้อาจจะกับปั้นขวาของทางด้านใจเพชรครับพยายามจะเดินหน้าต่อครับเดินหน้าบ้างเลยครับพยายามเข้ามาพยายามจะบวกเอาละครับล็อกล่างแล้วเทลงไปครับโอ้ตอนนี้นะผู้ชมโอ้ไม่รู้ลำมองไม่ออกจริงครับนะครับอยู่ที่คณะกรรมการแล้วครับพลังขาหลอกครับพลังบนเข่าข้างขวาทีหนึ่งโดนเข่าคืนจากธนาเพชรเอ้าพยายามหักพยายามดิ้นครับทางด้านพลังบนนะครับแยกออกอีกครั้งครับในช่วงท้ายเกมวางด้วยแข้งขวาครับพลังบนธนาเพชรจับได้อีกครั้งพยายามจะยกตีครับใช้แรงกันไปพอสมควรแล้วครับทำให้พละกำลังที่มีนั้นเหลือน้อยอะไรครับนะพลังพลโยกอีกครั้งใจเพชรก็มั่นใจครับเดี๋ยวเข้ามาครบ3ยกเรียบร้อยเลยครับโอ้โหนี่ครับท่านผู้ชมครับมวยรอบพิกัด50กิโลกรัมรอบรองชนะเลิศดราม่าครับโอ้โหนี่แหละครับท่านผู้ชมครับต้องบอกว่าความดราม่าเกิดขึ้นตั้งแต่หัววันกับการเปิดหัวคู่แรกของแชมเปี้ยนมวยไทยตัดเชือกในวันนี้ครับดูยกที่4ครับซึ่งเป็นยกตัดสินของมวยรอบรอบรองชนะเลิศในคู่ที่1ครับจังหวะฟันด้วยศอกขวาของธนาพลังพลครับแล้ววางด้วยแข้งยัดเติมเข้าไปดราม่าจริงๆครับผลจะออกมาอย่างไรไม่มีคำว่าเสมออีกแล้วครับไปลุ้นกันครับหลังจากผ่านไป4ยกครับช่วงนี้เราไปฟังผลการตัดสินจากคณะกรรมการกันดีกว่า Ladies and gentlemen, after 4 rounds of action, we go to the judges' scorecard for the winner, Red Corner, พลังพลลูกปากน้ำคุณผู้ชมครับพลังพลลูกปากน้ำนะครับจะได้เข้าไปในรอบชิงแชมป์ในคู่ที่5นั่นเองAnd Palang Pon Luk Pak Nam has become our first tournament finalist. Stay tuned. We will find his opponent after the break. And this is the champion, Muay Thai. ศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการซามูเอลกอจากประเทศอังกฤษเปิดศึกวัดเชิงกับเฮตตานีอโยธยาไฟจิมและคู่มันประจำรายการยีมสุนทรจากกัมพูชาเปิดศึกปะทะเฮตนารินเสถียรมวยไทยพร้อมมวยคู่ค้ำรายการนิโคลัสยังจากประเทศเปรูเปิดศึกปะทะเพชรพุทธิยาเพชรอาศิระและพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประธานนักชกจากสปปลาวเม็กซิโกโรมาเนียและเบลเยียมขอมวยพันแท้ห้ามพลาดศึก Max มวยไทยศึกแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่28เมษายนนี้ตั้งแต่เวลา 18:20 นทางช่อง Spring 26Fullbang Tournament in the second semi-final of the 50 kg Tournament Championship.
รอบรองชนะเลิศในคู่ที่2นะครับกับรายการ The Champion มวยไทยตัดเชือกรุ่นพิกัดน้ำหนัก50กิโลกรัมในมุมน้ำเงินครับคนนี้มาจากจังหวัดบุรีรัมย์สังกัดค่ายสมศักดิ์ก่อสร้างเจมเจ้าของฉายาขุนเข่าไม่มีตาครับ Introducing our third challenger he fighting out of the blue corner tonight coming from Buriram province and training out of สมศักดิ์ก่อสร้างเจม He holds a professional record of 63 fights and 36 victories Ladies and gentlemen please welcome วสินชัยสมศักดิ์ก่อสร้างLadies and gentlemen, welcome in your blue corner. Coming from Buriram province, training out of some Somsakor Sang Gym. Put your hands together and welcome, Wasin Chai, Somsakor Sang. และนักชกในมุมแดงครับคนนี้ก็มาจากบุรีรัมย์เหมือนกันสังกัดค่ายชอชัดชัยเจียมเจ้าของฉายาขุนเข่าเขาพนมรุ้งครับ And his opponent in the red corner coming from Buriram province training out of Shaw Shat Chai Gym with professional records of 55 fights and 41 victories Ladies and gentlemen please welcome Chinaphong Shaw Shat Chai And entering the ring right now is your red corner. Also coming from Buriram province, let's see for Chinaphong Shaw Shat Chai.และตอนนี้ท่านผู้ชมครับเราก็สร้างเป็นที่เรียบร้อยแล้วครับเป็นทางด้านพลังพลลูกปากน้ำไอ้หนูพันดุหนึ่งเดียวจากสมุทรปราการในวันนี้คว้าตั๋วใบแรกผ่านเข้าสู่รอบชิงไปรอชิงในคู่ที่5ของรายการครับซึ่งคู่ต่อสู้ในนัดชิงของเขาจะเป็นใครครับทั้งคู่บนเวทีจะเป็นผู้ให้คำตอบและคู่นี้ครับเป็นดาร์บี้แมตช์เมืองบุรีรัมย์ครับที่แน่ๆครับมีนักชกจากบุรีรัมย์ผ่านเข้าชิงแน่นอนครับแต่ว่าจะเป็นใครครับรอบรองชนะเลิศในคู่ที่2ของรายการท่านผู้ชมครับนักชกในมุมน้ำเงินในวัย24ปีวสินชัยสมศักดิ์ก่อสร้างครับนักชกจากอำเภอสตึกจังหวัดบุรีรัมย์ชื่อจริงชื่อนายวสินบุญสิริครับสูง158ซมสามฟอร์มหลังแพ้2ชนะ1ครับจากค่ายมวยสมศักดิ์ก่อสร้างส่วนทางด้านนักชกในมุมแดงรุ่นน้องนะครับอ่อนที่สุดในวันนี้ในวัย17ปีครับชนะพงษ์ชอชัดชัยนายวุฒิชัยเหมี่ยวประโคนครับขุนเข่าเขาพนมลุงครับจากอำเภอเฉลิมพระเกียรติจังหวัดบุรีรัมย์ส่วนสูง163ซมครับ3ฟอร์มหลังครับยังไม่ชนะใครครับล่าสุดแพ้คะแนนให้กับทางด้านเพชรภูธรเกียรติบางโพครับในการชิงแชมป์ในรุ่นน้ำหนัก48กิโลกรัมของรายการ The Global Fight Champion Challenge ครับแต่วันนี้ครับท่านผู้ชมครับน่าสนใจเลยครับไม่ธรรมดานะครับทางด้านเจ้าชนะพงศ์วันนี้ถือว่ามาเจอกับกระดูกชิ้นโตครับเดิมนั่นก็คือเจ้าตุ๊กแกผีครับฟังจากชื่อเก่าก็รู้ครับว่าเหนียวหนึบแน่นอนครับวันนี้ได้คุณสมศักดิ์ครับหัวหน้าคณะครับมาด้วยตัวเองครับคุณสมศักดิ์จิ๋ววิเศษส่วนทางด้านมุมแดงก็หัวหน้าค่ายเหมือนกันครับนายคุณชัดชัยครับคุณชัดชัยห่อบันครับเพื่อไปถอดมงคลให้กับสิทธิ์รักครับใครจะเข้าชิงกับทางด้านพลังพลครับอีกไม่กี่วินาทีจะทราบกันครับตอนนี้นี่พลังพลเป็นนั่งรออยู่ข้างหลังแล้วครับรอพบกับผู้ชนะในคู่นี้แหละครับอีกไม่กี่อึดใจทราบผลแน่นอนกรรมการใจดีลูกบางปลาสร้อยเป็นผู้ชี้ขาดครับเอาละครับยกที่1ครับเริ่มต้นขึ้นแล้วครับรอบรองชนะเลิศในคู่ที่2ครับกับใครจะไปเจอกับทางด้านพลังพลครับรูปร่างสรีระได้ลอยกว่าครับชนะพงศ์จบรุ่นน้องครับแต่รูปร่างได้เปรียบเป็นเรื่องส่วนสูงขยับเดินโยกเข้าไปหาครับสำหรับแชมเปี้ยนนี่หอมหวานเหลือเกินครับบนเวทีไม่มีใครยอมใครแน่นอนครั
ับในแชมเปี้ยนมวยไทยตัดเชือกไม่มีพื้นที่ให้ผู้แพ้ยืนครับครับว่าไม่มีเดี๋ยวดูว่าจะเป็นอย่างนั้นหรือเปล่าครับพยายามจะเดินหน้าทันทีครับทางชนะพงศ์เข้ามาจิ้มลำตัวเลยครับทางประสิทธิ์ชัยรู้ดีก็วันนี้มีหมัดครับอะไรครับชนะพงศ์สวนด้วยแข้งขวาจับในได้มาแล้วยัดด้วยซ้ายโอ้โหมาอีกแล้วครับแม่จังหวะงัดศอกก่อนครับทางด้านวสิชัยนี่แหละครับประเภทเหนียวแน่นหนึบครับพยายามมุดเข้ามากดแขนเอาไว้ครับทางด้านวสิชัยนี่แหละครับแม่วงในเนี่ยไม่ได้เสียบปลาครับมีลูกศอกขวาศอกซ้ายคอยสะบัดเอาไว้ครับสร้างความอึดอัดให้กับทางด้านชนะพงศ์หรือเปล่าครับตอนนี้ก็เพียงจะเล่นงานที่ฐานล่างครับวสิชัยถีบด้วยซ้ายจิกไว้ครับแล้วมาครับปั่นสองโดนแข้งขวาเลยครับเอาละครับเขี่ยได้แต่คืนได้ไหมโดนขวาอีกครั้งกัตนาวิชัยเสียบด้วยขวากัตนาพงศ์นี่แกแทงคมจริงครับงัดด้วยสองโต๊ะคืนมาแล้วผลักออกครับนี่แหละครับไม่ธรรมดาเลยครับไม่กลัวครับรุ่นน้องไม่กลัวรุ่นพี่แบบนี้มันครับนี่แหละครับเข่าแหลมแทงเจ็บครับชนะพงศ์เอาละครับตัวพี่เหลี่ยมตัดลงมาจากข้อสินชัยครับดาบิ๊กแมตช์เมืองบุรีรัมย์นี่แหละแพ้ชนะนี่ต้องว่ากันจนจนสุดท้ายแล้วครับนี่แหละครับถือว่าเป็นความภาคภูมิใจนะครับของนักชกของคนบุรีรัมย์ครับน้ำเงินนี่สตึกครับส่วนมุมแดงนี่เฉลิมพระเกียรตินะครับเสียบด้วยซ้ายครับชนะพงศ์วัชชัยหัวตัวนี้ต้นขาซ้ายแล้วตบด้วยหมัดอีก2นะครับชนะพงศ์วางแข้งโต้เข้ามาแทงซ้ายวัดระยะเข้าไปครับวัชชัยพยายามสร้างจังหวะเข้าไปหาครับแต่วันนี้ทางด้านชนะพงศ์มาสู้ดีเหลือเกินครับยืนมวยยังรัดกุมอยู่ยังไม่พลาดท่าเสียบดีครับดูกระแทงครับอะไรครับพยายามจะขวางครับอาศัยความยาวอาศัยช่วงแล้วตีแต่วัชชัยคืนครับมาทางคมเหมือนกันครับเจ้าวสินชัยฉายาขุนเขาไม่มีตาครับทางด้านวสินชัยเดี๋ยวจะตุ๊กแกผีเดินหน้าต่อครับทางด้านชนะพงศ์สนใจครับเดินเข้าไปอีกทีนึงยังไงครับกลับในได้เสียบเอาแล้วครับแม่เข้าแหลมๆมาแล้วครับนะครับพยายามจะเติมเข้ามาครับต้องขวางเลยครับขวางไว้กดไว้นี่ครับโอ้ยจังหวะสุดท้ายเป็นชนะพงศ์ครับไปอัดเข้ากลางหลังเลยครับตรงๆไม่ได้นี่มีแทงอ้อมข้างหลังครับทางด้านชนะพงศ์เดินต่อครับนะครับฝันด้วยศอกขวาครับชนะพงศ์มอสินชัยงัดแล้วเสียบซ้ายนะครับแรงที่วงในมีศอกและมีเข่าครับขวางอีกครั้งครับทางด้านมอสินชัยแล้วกระซวกเลยครับนี่ครับชิงไหวชิงคลิปครับทีใครทีมันครับแล้วหมดยกแรกครับและในคู่ที่2ดาวิแมตช์เมืองบุรีรัมย์และซึ่งตอนนี้ครับผ่านไปแค่ยกแรกวสินชัยมีตำหนิแล้วครับบริเวณเปลือกตาซ้ายเล็กๆครับด้วยพิษศอกของชนะพงษ์ชชัดชัยเรียกเลือดของนักชกรุ่นพี่จากสตึกได้แล้วครับนี่เป็นดาวิแมตช์ด้วยนะครับศักดิ์ศรีของคนสตึกมุมน้ำเงินครับกับศักดิ์ศรีของคนจากอำเภอเฉลิมพระเกียรติในมุมแดงดูครับจังหวะโอ้โหเกี่ยวได้ก็โดนทางด้านชนะพงษ์ฟันแล้วครับแล้วเสียบยัดแบบคมๆแบบนี้ถึงแม้ว่าจะตีตรงไม่ได้ครับแทงตรงไม่ได้ก็ตีอ้อมกลางหลังได้ครับเจ้าชนะพงศ์เอาละครับนี่คือบรรยากาศสดๆครับหากท่านผู้ชมต้องการติดตามรับชมครับก็สามารถเปิดได้ครับทางช่องสตรีม26หรืออยากจะมาชมอรรถรสมันๆด้วยตัวเองครับเดินทางมาได้ครับพนักงานการคนบริคนไทยชมฟรีนะครับบุกต่อครับเดินทางมาถึงยกที่2ครับชนะพงศ์ติดตัวอีกครั้งครับนี่ครับวันนี้สู้กับทางด้านวสินชัยได้ครับชนะพงศ์สวมวิญญาณโคหนุ่มไม่กลัวพยัคฆ์ครับจังหวัดถอดในมาหายจังหวัดเสียบอาแล้วครับวสินชัยก็ไม่ยอมครับชนะพงศ์มาหนึ่งวสินชัยขึ้นไปสามขึ้นไปสามแต่ว่าก่อนตีแกมีงัดศอกครับแล้วเสียบเข้ามางัดด้วยศอกขวาวสินชัยดูครับขยันฟันเอ้าเจอคืนครับเกาะในล็อกบนเอาไว้ตีกันไม่ได้ต้องออกมาตั้งเกมกันอีกทีทางด้านวสินชัยนี่บวกศอกเข้าไปก่อนครับไปไปมาตัวเองแตกซะก่อนครับ
เป็นภาพชินตาครับชกกับใครก็แตกตลอดครับนัทวัฒน์สินชัยเป็นประเภทขุนเขาหน้าเปื่อยอีกหนึ่งคนครับผ่านครับชนะผมเด้งตีด้วยขวาตียันเข้ามาดาบที่2พยายามจะตีแล้วยกขาเพื่อที่จะไม่ให้เจ้าวัฒน์สินชัยได้คืนขนาดครับตอนนี้เลือดพลักอีกทีนึงนัทวัฒน์สินชัยทิศฝั่งของชนะพงศ์พยายามบวกต่อบวกมาสู้ครับได้ใจไปแล้วตอนนี้นักชกหนุ่มจากเฉลิมพระเกียรติครับเสียบขวาเข้ามาครับชนะวัฒน์สินชัยพยายามจะยัดคืนขวางหน้ายัดด้วยซ้ายครับวัฒน์สินชัยเจอคืนอีกแล้วครับโอ้จังหวะยัดไส้ครับของชนะพงศ์ครับกระชากมาอีกทีแล้วตีด้วยขวาแม่ขามุมละครั้งเลยครับนี่ครับไม่ต้องทำเกมมากครับหาจังหวะเสียบวัดที่ข้อแขนวัดที่พลังข้อครับว่าใครฟิตยิ้มพันเร็วกว่ากันครับมาครับจะไม่ได้มาแล้วครับสู้ได้ครับตรงนี้ชนะพงศ์วัฒน์สินชัยจับมาหาจังหวะเด้งเสียบเป็นทางด้านชนะพงศ์ที่เสียบเลยครับวัฒน์สินชัยงัดด้วยศอกแล้วเสียบด้วยซ้ายบวกด้วยศอกขวาโดนศอกของด้านเจ้าชนะพงศ์เล่นงานเข้าไปครับและดูครับโอ้กล้าได้กล้าเสียจริงๆครับเด็กวัย17ปีครับนะครับวัฒน์สินชัยล็อกได้แต่เป็นทางด้านชนะพงศ์ที่ตีก่อนไปมานี่ขุนเขาไม่มีตาจะโดนแจ้งอาชีพหรือเปล่าครับวันนี้ชนะพงศ์มาสู้ทุกเม็ดครับครับเล่นงานไปที่ฐานล่างแล้วบวกหมัด1 2แล้วขวาเอาไว้ครับวัฒน์สินชัยเสียบขวาพยายามจะมุดมัดเข้ามาอีกครั้งครับตั้งแขนเอาไว้ตีด้วยซ้ายครับด้านวัฒน์สินชัยชนะพงศ์เอาคืนอีกแล้วครับโอ้โหน้องไม่กลัวพี่สักอย่างครับท่านผู้ชมครับนะครับได้ดูเกมเดือดอีกทีนะครับมวยพวกนี้เดินหน้าตามชนะพงศ์วัฒน์สินชัยพยายามฮุกซ้ายยังฮุกไม่โดนครับครับจับล็อกล่างบ้างครับด้านวัฒน์สินชัยตีด้วยซ้ายครับนี่แหละครับเจ้าของฉายาขุนเขาไม่มีตาครับมุดมัดเก่งครับการชนะพงศ์รอจังหวะวางด้วยแข้งขวาสกัดเอาไว้แล้วดึงแล้วฟันเลยครับดึงจังหวะก่อนครับก่อนฟันแล้วเติมด้วยเข่าแล้วเด้งตีซ้ำเข้ามาครับแลกกันครับจังหวะนี้ต้องชื่นชมลงไปทั้งคู่ครับออกอาวุธต่อเนื่องตลอดเวลากรรมการไม่ต้องคอยเร่งไม่ต้องคอยขับเตือนครับรู้หน้าที่เป็นอย่างดีมาครับหมัดขวาของวัฒน์สินชัยเสียบซ้ายเติมเติมด้วยขวาเติมด้วยขวาวัฒน์สินชัยเสียบซ้ายครับเอ้าเป็นนาทีทองของเราโอ้ยเอาเลยครับท่านผู้ชมครับพูดไม่ทันขาดคำครับเป็นจังหวะฉายของทางด้านวัฒน์สินชัยโอ้ยเสียบร่วงเลยครับกรรมการนับ7นับ8นับการแล้ว10ปิดเกมเลยครับเหลือเชื่อท่านผู้ชมครับโอ้ถึงแม้ว่าชนะพงจะเล่นงานเจ้าวัฒน์สินชัยถึงกับได้เลือดนะครับแต่นี่แหละครับหมัดมวยครับไม่มีคำว่าแน่นอนครับโอ้โหชุดเดียวเท่านั้นครับที่สร้างจังหวัดสิงห์ชัยผ่านเข้าสู่รอบชิงชนะเลิศไปเจอกับพลังพลลูกปากน้ำครับดูครับท่านผู้ชมครับพยายามจะฟันเข้ามาครับแล้วแทงด้วยซ้ายครับจังหวัดสิงห์ชัยดูแกกระซวกครับโอ้โหแล้วโดนบวกครับโดนบวกได้2มีอาการโครงเคลงนะครับแล้วนี่ครับจับตีเข้ามาอีกครั้งครับทางด้านวัดสิงห์ชัยแล้วเสียบด้วยซ้ายเติมโอ้แล้วชุดนี้ครับก็แทงเจ็บครับเลือกที่จะแทงเลือกที่จะเสียบครับแล้วนี่ครับเป็นวินาทีครับที่ทำให้วสินชัยผ่านเข้าสู่รอบชิงในรุ่นพิกัด50กิโลกรัมครับเราทราบมาแล้วนะครับและคู่ชิงครับจะไปเจอกันในคู่ที่5ของรายการระหว่างพลังพลลูกปากน้ำกับวสินชัยสมศักดิ์ขอสร้างตอนนี้ไปบนเวทีครับรู้สึกจุกแทนจริงๆนะครับท่านผู้ชมครับเอาละครับก่อนจะไปฟังผลการตัดสินเราไปลุ้นกันดีกว่าว่ารางวัลของเราจะแตกหรือเปล่า It's time for Fighter Prizeสนับสนุนโดย Max มวยไทย Facebook Live และ Max มวยไทย Mobile App ท่านสามารถรับชมการถ่ายทอดสดจากสนาม Max มวยไทย7วัน7รายการบน Facebook Max มวยไทยและบนระบบ iOS และ Android Max มวยไทย Mobile App ดาวน์โหลดหน้า on iOS and Android No prize Max มวยไทย Mobile App ปิดเกมเราไปได้นะครับ Ladies and Gentlemen After just 2 rounds of actionWe have a winner by way of knockout blue corner วัฒน์สินชัยสมศักดิ์ก่อสร้างคุณผู้ชมครับวัฒน์สินชัยสมศักดิ์ก่อสร้างจะได้ผ่านเข้าไปในรอบชิงแชมป์ในคู่ที่5นะครับ and วัฒน์สินชัยสมศักดิ์ก่อสร้าง has become our second tournament finalist he will come back and fight with พลังพลลูกปากน้ำ in the fifth bout tonight all right ladies and gentlemen you don't go anywereAnd this is the champion Muay Thai. Champion Muay Thai.
Champion Muay Thai 4-man tournament. And now we have a fighter for the final fights of the 50kg tournament championship. We have Wasin Chai Somsak Ko Sang. He will clash with Phalang Pun Luk Pak Nam. But now we will let our tournament finalists take a break to recover. And in the meantime, we will have two more ultimate fights.และตอนนี้นะครับเราได้คู่ชิงแชมป์แล้วได้แก่พลังคนลูกปากน้ำจะเจอกับวสินชัยสมศักดิ์ก่อสร้างทั้งคู่นะฮะจะไปซัดกันต่อในคู่ที่5นั่นเองเอาละครับคุณผู้ชมครับเรามาดูคู่ที่3กันดีกว่าศึกไทยปะทะลาวรุ่นพิกัดน้ำหนัก59และ58กิโลกรัมในมุมน้ำเงินคนนี้มาจากประเทศลาวสังกัดค่ายเอ็มพรายเจมMoving on to our third fight tonight, a war between Thailand and Laos. Introducing our blue corner representing Laos, he's training out of Empire Gym with professional records of 29 fights and 20 victories. Ladies and gentlemen, please welcome Toto Empire Gym. Ladies and gentlemen, welcoming your Laotian warrior. He's fighting out of the blue corner tonight. Put your hands together for Toto Empire Gym. และนักชกในมุมแดงครับคนนี้มาจากกรุงเทพมหานครครับสังกัดค่าย Eagle Gym. And it's Thai opponent in the red corner coming from Bangkok, training out of Eagle Gym here in Chonburi.With professional records of 87 fights and 62 victories. Ladies and gentlemen, please welcome Yodawood Pet Rambo! And entering the ring right now is your Thai fighter.Coming from Bangkok, training out of Eagle Gym. Let's see for Yodawood Pet Rambo. เอาละครับท่านผู้ชมครับเราทราบเป็นที่เรียบร้อยแล้วครับการชิงแชมป์ในรุ่นพิกัด50กิโลกรัมวันนี้คู่ชิงจะเป็นการเจอกันระหว่างพลังพลลูกปากน้ำครับนักชกจากอำเภอเมืองจังหวัดสมุทรปราการจะไปชิงกับวสินชัยสมศักดิ์ก่อสร้างกับนักชกจากสตึกบุรีรัมย์ซึ่งคู่ชิงจะอยู่ในคู่ที่5ของรายการครับแต่ก่อนครับที่จะไปชมคู่ชิงตอนนี้เราต้องให้คู่ชิงได้พักก่อนเรามาดูคู่มวยมันประจำรายการในวันนี้ครับหรือว่าคู่มวยมันประจำสัปดาห์นั่นเองครับในคู่ที่3ของรายการครับเป็นการเจอกันระหว่างนักชกไทยกับนักชกจากสปป.ลาวและมีการต่อน้ำหนักให้1กิโลกรัมครับยอดอาวุธเพชรแรมโบ้ในมุมแดงครับจากกรุงเทพมหานครต่อน้ำหนักให้กับโตโต้เอ็มพลายยิมจากสปป.ลาว1กิโลในพิกัด58ต่อ59กิโลกรัมครับด้านโตโต้เอ็มพลายยิมครับนักชกในวัย22ปีครับจากสปป.ลาวสูง165ซมฟอร์มหลังนี่ดีเหลือเกินครับชนะ2แพ้เพียง1ครับจากเอ็มพลายยิมส่วนด้านนักชกในมุมแดงครับยอดอาวุธเพชรแรมโบ้ครับชื่อจริงชนายวินัยขอมขุนพรมนักชกจากเขตหนองจอกกรุงเทพมหานครในวัย28ปีสูง167ซมครับ3ฟอร์มหลังชนะ1แพ้1เสมอ1ล่าสุดเสมอกับเพชรสัมฤทธิ์สิทธิ์บอลสกลนักชกจากสปป.ลาวมาครับจากค่ายมวย Eagle Gym ครับที่ชลบุรีทางด้านโตโต้เนี่ยฝีไม้ลายมือไม่ธรรมดาและก็มีดีกรีการันตีครับพี่หน่อยครับเป็นแชมป์ The Global Fight Champion Challenge ในรุ่นพิกัด58กิโลกรัมอีกด้วยครับครับผมได้แชมป์ด้วยการชนะน็อกลายไทยผลการชลบุรีครับต่อยทีเดียวนี่เช็คบินครับวันนั้นประเภทโป้งปิดบัญชีครับโตโต้ครับไม่ธรรมดานะครับท่านผู้ชมครับอย่าลืมครับย้ำกันอีกครั้งทุกวันเสาร์ครับเวลา 18:25 น.ทางช่องสปริง26นะครับท่านผู้ชมสามารถติดตามเดอะแชมเปี้ยนมวยไทยปักเชือกได้แต่ไม่ว่าท่านผู้ชมอยู่มุมใดของโลกก็ติดตามได้เช่นกันครับผ่านทางออนไลน์ทั้ง Facebook Live YouTube Live และแอปพลิเคชันโมบายแอปของ Max มวยไทยครับเอาละครับบนเวทีครับในคู่ที่3ของรายการยกที่1ครับมาชมกันเลยครับโตโต้ประเภทหมัดตังครับส่วนทางด้านยอดอาวุธนี่แกร่งทั่วแผ่นครับดูประสบการณ์ดีกว่าครับยอดอาวุธในวัย28ครับส่วนทางด้านโตโต้22ปีเท่านั้นครับเดี๋ยวได้เล่นงานไปที่ฐานล่างก่อนเลยครับยอดอาวุธประเภทกล้าได้กล้าเสียนะครับยอดอาวุธโตโต้ขยับโดนกระแทกยับซ้ายครับ
ทำลายจังหวะทำลายเกมถูกสายตัดลำตัวอีกครั้งครับทางด้านยอดอาวุธโอ้หัวสวนคืนเลยครับยอดอาวุธขยับครับหาจังหวะดูเหลี่ยมดูทรงเล็กน้อยครับทำความรู้จักกันแป๊บหนึ่งเรียกว่าลิ้มลดลิ้มรองครับโตโต้นั้นเคยสร้างประวัติศาสตร์มาแล้วนะครับโดนทางด้านเจ้าก้องจักรวาลทอพาสี่เก้าเนี่ยเล่นงานจนเสียถึง2นับใครๆก็ว่าไม่รอดครับแต่สุดท้ายครับมาโป้งฟันเจ้าก้องจักรวาลในหัวทิ่มเลยครับพลิกล็อกเอาชนะน็อกมาได้ครับนี่ครับชนะน็อกแบบปฏิหาริย์มีจริงครับวันนั้นเอาละครับถือว่าเป็นไฟสร้างชื่อเลยครับหลังจากนั้นถือว่าฟอร์มสดเลยครับเจ้าโตโต้นะครับยอดอุทิศด้วยซ้ายนำแล้วจับปั้นขวาเติมครับพยายามจะยกซ้ายหลอกก่อนนะครับแล้วทิ้งด้วยหมัดครับพยายามจะไล่จี้เข้ามาครับยอดอาวุธถีบด้วยซ้ายอีกทีครับมียังรัดกลุ่มครับยอดอาวุธโตโต้ก็พยายามเปิดเกมเข้าไปหายอดอาวุธล้วงลำตัวเข้ามาก่อนนะครับพยายามปมด้วยฮุกซ้ายครับยอดอาวุธแม่สวนคืนครับเล่นงานไปที่ฐานล่างโตโต้ซัดเข้าไปที่บริเวณต้นขาซ้ายของยอดอาวุธเช่นกันครับปั่นมาแล้วครับศอกซ้ายของท่าโตโต้ครับแล้วเสียบในมีศอกทักทายมาแล้วครับเล่นของมีคมแบบนี้ครับนะครับยอดอาวุธเด้งตีนะครับเริ่มมีช่องอาวุธแล้วกันทางด้านโตโต้ทางด้านยอดอาวุธถีบนำเข้าไปก่อนจังหวะครับโยกโตโต้นี่หัวแข้งขวามายอดอาวุธนี่มีลูกทักทายเบาๆครับแต่โตโต้ออกมาแต่ละทีนี่หวังผลทั้งนั้นครับนะครับจิ้มลำตัวบ้างครับโตโต้พยายามจะกดพยายามจะล็อกครับยอดอาวุธแล้วกดได้แล้วเสียบซ้ายครับแต่ว่าตีได้แค่ครั้งเดียวครับโตโต้ต้องรีบรัดเอวเลยครับเพื่อที่จะมาให้เจ้ายอดอาวุธได้เติมครับยอดอาวุธนักชกรุ่นพี่เดินหยิบนำเข้ามาโดนแข้งขวาเกี่ยวได้อีกครั้งก็เสียบเสยขึ้นมาเลยครับโอ้โหแทงเข้าปากเลยครับทางด้านยอดอาวุธเดินเข้าไปเต็มปากเต็มคำครับโตโต้ต้องรีบทำงานขึ้นมาครับจากในรวบล่างมาโดนทางด้านยอดอาวุธเด้งตีซ้ายครับโอ้ต่างฝ่ายต่างมีทีเด็ดที่ขาดนะครับโตโต้รีรอไม่ได้ครับยอดอาวุธเสียบซ้ายเลยครับพุ่งเข้ามาแทงดื้อๆครับแล้วดูครับวันนี้มีลูกจุกจิกโดยเฉพาะลูกถีบครับนะครับขวางหน้าเอาไว้ครับชนะโตโต้กดเอาไว้แล้วยอดอาวุธแทงก่อนครับเอาละครับแยกออกมาครับแล้วหมดยกที่1ครับพักกันแป๊บเดียวเท่านั้นครับติดตามความมันระดับโลกกันต่อแต่ตอนนี้ขอเบรกไว้ด้วยสิ่งสวยๆงามๆครับกับน้อง Max Ring Girl 2018ครับเป็น2019ครับประธานโทษครับนี่ครับของสวยๆงามๆครับระหว่างพักจบเกมบนเวทีก็กำลังสนุกและเล้าใจครับสร้างอุณหภูมิความร้อนแรงบนเวทีได้ดีจริงๆครับนี่ครับชมหน้าของยอดอาวุธเพชรแรมโบ้ครับนักชกในมุมแดงตัวแทนจากประเทศไทยนักชกเมืองหลวงนะครับกรุงเทพมหานครวันนี้มาด้วยลูกถีบครับอาศัยความจุกจิกแต่ว่าโตโต้ทักทายด้วยศอกซ้ายยอดอาวุธทำเอาหัวร้อนเลยครับพยายามจะเปิดเกมเดินหน้าเน้นที่วงในเอาละครับท่านผู้ชมครับยกที่2ลุยต่อครับชมกันเลยครับยกที่2โตโต้ต้องเดินเร็วมากขึ้นครับเดินๆหยุดอยู่เดินโดนทั้งท่านทั้งยอดอาวุธหาจังหวะถีบครับกลับในก็อาจก็ยังตีไม่ได้ครับหมุนไปหมุนมาหาจังหวะยกไม่ได้ครับโตโต้นะครับยกมาจิ้มลำตัวเลยครับโตโต้ยอดอาวุธยกมายกหลอกก่อนครับพยายามจะยกซ้ายหลอกแล้วพุ่งเข้ามาครับอะไรครับวงในไปด้วยขวาเจอเหลี่ยมของโตโต้เล่นงานครับหักทิ้งเทกระจาดลงไปก่อนครับนะครับกำปั้นทะลวงเข้ามาแล้วตีด้วยเขาขวาตามครับยอดอาวุธนี่ครับเสียท่ารุ่นน้องไปครับทำเอาหัวร้อนไล่เข้ามาเสียขวาแล้วกดเอาไว้แดงด้วยซ้ายกัตนาญยอดอาวุธอ้าวแต่นี่ครับโ
โดนทางหน้าโตโต้เล่นงานด้วยลูกเหลี่ยมเสียท่าอีกครั้งครับนี่ครับเกมนี้สะดุดขึ้นมาทันทีครับตอนนี้ทำเกมได้แล้วแม่เกมเริ่มทวีความดุเดือดมากขึ้นครับครับเร่งมากขึ้นครับธนายอดวุฒิเสียบด้วยขวาโตโต้เกี่ยวได้แล้วทุบเลยครับจับในอีกครั้งครับธนายอดวุฒิโตโต้ตีมาก่อนยอดวุฒิสวนแล้วมีแถมครับไม่ได้มา1ครับแกมาแพ็คคู่ครับทางด้านยอดอาวุธนี่นะครับเริ่มเกมเริ่มเน้นวงในมากขึ้นครับทางด้านยอดอาวุธลุ้นตัวเข้าไปกับนายมาถอดแล้วเสียบขวาเอาแล้วครับมาอีก 2-3 เมตรครับทางด้านยอดอาวุธเอาละครับเริ่มจะตัวแข็งแล้วครับทางด้านโตโต้เสียบอีกทีครับยอดอาวุธโอ้จะสู้เอายืนนิ่งครับจดเข้ามาแทงทางอีกทีโอ้วินาทีทองมาแล้วครับแต่จะเป็นวินาทีทองฝั่งเพชรหรือเปล่าครับต้องแยกออกมาตั้งเกมกันอีกทีครับหนีไม่ออกครับยอดอาวุธคนกันโตโต้เข้าไปลูกนี้ครับมีศอกเข้ามาเสริมต้องสู้นะครับไม่สู้ก็ไม่ได้ครับจังหวะต้องมาปล้ำแล้วครับต้องเด้งคืนครับต้องเถียงครับปล่อยให้ยอดอาวุธได้ใจไปนะครับในชุดที่ผ่านมาครับจิ้มลำตัวอีกครั้งครับตอนนั้นยอดอาวุธแล้วถีบด้วยซ้ายโตโต้ง้างอ้าวเลยครับแบกบวกคอมไปครับกลับมาอีกครั้งตีด้วยซ้ายยอดอาวุธสวนเข้ามาครับตีแปะแล้วคาเลยครับได้วงในมาชุดใหญ่ครับยอดอาวุธเดินต่อครับเป็นมวยได้ใจครับตอนนี้ยอดอาวุธหาจังหวะโชว์หาจังหวะเด้งโชว์เอาอีกหนึ่งมาอีกเข้าซ้ายมาครับยอดอาวุธไม่ถอยครับหุบซ้ายครับตบเข้าใส่จิ้มลำตัวน่าจะเลือกเป้าใหญ่นะครับทางด้านยอดอาวุธแล้วโตโต้เด้งตีมีจังหวะพยายามจะฉายแต่ว่าวงในทางด้านยอดอาวุธแกขยันยกครับครับโตโต้ก็พยายามฮึดครับแต่ทางด้านยอดอาวุธไม่ยอมตกเป็นเป้าเน่งครับมีโต้มีบวกตลอดเวลาครับถีบด้วยซ้ายเอาไว้ครับจิ้มลำตัวเลยครับธนาโตโต้ต้องเร่งเครื่องบ้างครับเอาละครับกดแขนยอดอาวุธได้แล้วแต่ว่าจะเติมชุด2ชุด3ไม่ได้ครับครับยอดอาวุธถีบซ้ายวันนี้ลูกทีเด็ดคือลูกถีบเลยครับจิ้มลำตัวโตโต้ฟันด้วยศอกซ้ายอีกครั้งโดนศอกซ้ายของโตโต้แต่ว่าแม่ยอดอาวุธเอาคืนด้วยลูกหักทิ้งครับก็ยังเบาใจไม่ได้ครับธนายอดอาวุธโตโต้นี่จอมปฏิหารตัวจริงครับนะครับเล่นงานไปที่ฐานล่างบ้างครับยอดอาวุธแล้ววางได้แค่ขวาเติมโตโต้เกี่ยวไว้แต่ว่าหมดจกสักก่อนครับพักกันครู่เดียวครับท่านผู้ชมครับพาท่านผู้ชมกลับมาติดตามกับความมันของเดอะแชมเปี้ยนมวยไทยตัดเชือกกับผู้มวยมันประจำสัปดาห์ครับระหว่างทางด้านยอดอาวุธเพชรแรมโบ้ครับนี่นะครับมุมแดงตัวแทนจากประเทศไทยครับกรุงเทพมหานครถึงแม้ว่าวันนี้ต่อน้ำหนักให้1กิโลกรัมในพิกัด58-59นะครับก็มีจังหวะที่ฉายและเล่นงานนักชกจากสปป.ลาวอย่างโตโต้เอ็มพลายยิมไปในชุดใหญ่ๆนะครับจังหวะตีครับโอ้พอโดนเข่าและยืนนิ่งครับไปทางด้านยอดอาวุธกระซอยเลยครับและเลือกไปที่ลำตัวครับของทางด้านโตโต้แต่เวลายังเหลือครับเดี๋ยวมาดูจอมปาฏิหาริย์จากสปป.ลาววันนี้จะพกดวงพกปาฏิหาริย์มาด้วยหรือเปล่าครับเอาละครับยกสุดท้ายครับนี่ครับมาชมกันเลยครับโตโต้ ตรงนี้ต้องฝากความหวังไว้ที่หมัดครับต้องให้หมัดพลิกชีวิตครับตอนนี้โตโต้มาแล้วครับแข้งขวาเปิดทางเข้าไปก่อนถึงตัวครับกับศอกซ้ายมาแต่ผมเชื่อว่าไม่ได้มีแค่หมัดแน่นอนครับเพราะว่าโตโต้เลือกมีศอกมาด้วยครับนะครับอย่าอีกครั้งครับถึงด้วยศอกขวาครับธนาโตโต้ลั่นงัดด้วยศอกซ้ายครับนี่มีจังหวะหลวมเหมือนกันเอาละครับแล้วได้หมัด1 2ไม่ทีแล้วฟันด้วยศอกซ้ายครับเติมนี่นะครับยอดอาวุธอย่าทำเป็นล้อเล่นครับแหมเบาใจไม่ได้เด็ดขาดครับโตโต้นี่พุ่งมาแต่ละชุดนี่เสียวไส้เหมือนกันนะครับฟันด้วยศอกซ้ายครับธนาโตโต้ยอดอาวุธสวนด้วยศอกขวาตีตามเข้ามาครับธนาโตโต้เอาละครับมีฮึดละครับ
โอ้ยวันนี้แกพยายามจะเปิดทุกก๊อกครับเพื่อที่จะเล่นงานนักชกรุ่นพี่จากไทยนะครับยอดอาวุธจับในได้โตแดงครับเอาละครับมีลูกขยันเข้ามาช่วยแล้วตีด้วยซ้ายคาครับทางด้านยอดอาวุธครับนะโตขยับเข้ามายอดอาวุธจิ้มลำตัวตบด้วยฮุกซ้ายแล้วพยายามจะถีบครับดูครับการทำลายจังหวะนี้ทำได้ดีโดยเฉพาะลูกถีบซ้ายของทางด้านยอดอาวุธครับนะครับโตทิ้งด้วยหมัดขวาเข้ามาจะไล่ต่อครับงัดด้วยศอกซ้ายยอดอาวุธเสียบแล้วงานพยายามจะใช้ลิ้นโดนแทงอีกแล้วครับทางด้านโตยอดอาวุธนี่มีหลบดันแล้วแทงครับโตต้องมาพึ่งมันครับจับในมายอดอาวุธก็แทงเอาไว้ก่อนแทงแล้วขวางเอาไว้ครับไล่ต่อครับทางด้านโตยอดอาวุธถีบด้วยซ้ายครับโตขยับมาบวกด้วยศอกแล้วจับตีแต่วงในเป็นสิ่งที่ทางด้านยอดอาวุธนั้นทำได้ดีเหมือนกันครับไม่ได้กินเจ้ายอดอาวุธง่ายๆนะครับในวงในนะครับโตเสียบด้วยซ้ายแล้วตีด้วยเข่าขวานะครับแต่ยอดอาวุธเลือกที่จะโต้แบบทีต่อทีครับนี่นะครับลูกรุนแรงเป็นของทางด้านยอดอาวุธครับแต่ลูกขยันนี่โตเอาไปครับนะครับบวกด้วยศอกแล้วขวางได้ไหมตีด้วยซ้ายยังได้ครับแต่ทางด้านโตแล้วปิดเทเลยครับเอาละครับมาเห็นแสงสว่างที่ปลายอุโบสถ์เหมือนกันครับโตดาบที่2ครับครั้งเดียวกลัวไม่ชัดเจนครับโตมาทีนี้เอาละครับจับได้ได้ที่มาต้องเสียบครับโตเอาอาวุธเกิดอะไรขึ้นครับไปเหยียบสายไฟหรือเปล่าครับท่านไปดื้อๆครับตอนนี้มีอาการเครื่องสะดุดเล็กๆครับทำให้โตได้ใจครับยอดอาวุธดักมาพยายามจะยกหล่อเอาละครับกับมัดขวาของยอดอาวุธบ้างครับโตบวกสวนคืนดับในได้ตีด้วยซ้ายโตแม่จังหวะจะเติมไม่ได้ครับนะครับยังพอเหลือเวลาอีก30วินาทีเดินต่อครับทางด้านโตเสียบมาหาจังหวะปัดไม่ล้มครับยังเดินต่อไปโตยอดอาวุธตะบันมันมาหนีไม่ได้เบาใจก็ไม่ได้ทางด้านตบยอดอาวุธอย่าเพิ่งด่วนสรุปครับโอ้การเจอของนักชกไทยกับสปป.ลาวโดยเฉพาะยอดอาวุธได้เจอนักชกสปป.ลาว2ไฟต์ติดต่อกันจะเป็นของแสลงหรือเปล่าครับเอาล่ะครับโดนหักทิ้งอีกทีครับแข้งขาอ่อนไปแล้วครับตอนนี้ยอดอาวุธโตได้กำลังขึ้นมาครั้งนึงจับในมาสู้ขาเขาตอนนี้ไม่หนีแล้วครับหาใจว่าหาความขยันเข้ามาช่วยเอาล่ะครับท่านผู้ชมครับแล้วก็ครบ3ยกเรียบร้อยครับคู่มวยมันประจำสัปดาห์คู่ที่3ของรายการเดอะแชมเปี้ยนมวยไทยตัดเชือกครับเกมการชกระหว่างนักชกจากกรุงเทพมหานครในมุมแดงครับกับนักชกจากสปป.ลาวโตเอ็มพลายยิมครับในมุมน้ำเงินดูภาพช้าครับนี่แหละครับเป็นจอมปฏิหารจริงๆครับผมนับถือเลยครับไม่มีคำว่ายอมแพ้สักเสี้ยววินาทีเดียวครับในบรรยากาศไตรยางค์ของเจ้าโตเน้นที่หมัดและศอกครับลำตัวก่อนครับจังหวะจิ้มแล้วก็ตบด้วยฮุกซ้ายเข้าไปยอดอาวุธมีอาการสะดุดและอาการช็อตเข้าไปครับดูครับหลังจากโดนเล่นงานด้วยเฉพาะลูกหักทิ้งครับนี่ครับฟันด้วยศอกซ้ายแลกกับศอกขวาของยอดอาวุธแล้วพยายามจะตีตามเข้ามาครับโตโอ้ยดูครับนี่ครับแล้วหักทิ้งง่ายๆเลยครับดูครับท่านผู้ชมครับการตัดสินนี่แหละครับสิ่งสำคัญตอนนี้โยนความแหมต้องบอกว่าหนักใจให้กับกรรมการทั้ง3ท่านตอนนี้ไปบนเวทีก่อนครับหลังจากผ่านไป3ยกครับช่วงนี้เราไปลุ้นรางวัลพิเศษกันก่อน Before we go to the judges decision let's check out the fighter prize สนับสนุนโดย Max Muay Thai Facebook Live และ Max Muay Thai Mobile App ท่านสามารถรับชมการถ่ายทอดสดจากสนาม Max Muay Thai 7วัน7รายการบน Facebook Max Muay Thai และบนระบบ iOS และ Android Max Muay Thai Mobile App ดาวน์โหลด now on iOS and AndroidFighters from blue and red corner Max Muay Thai Mobile App และนี่นะครับผู้สนับสนุนรางวัลไฟเตอร์แผลแตกและน็อกเอาท์ของเราขอขอบคุณพีวาทอนของแท้ต้องมี QR code ด้านหน้าขวดมุมแดงและมุมน้ำเงินครับรับไปเลยเงินรางวัลไฟเตอร์คนละ 5,000 บาท Both boxers win a fighter prize of 5,000 baht each Alright ladies and gentlemen After 3 rounds of action we go to the judges scorecardFor the winner, Red Corner, ยอดอาวุธเพชรแรมโบ อย่าเพิ่งเปลี่ยนช่องนี้ไปไหนครับพักแป๊บเดียวดูเรากลับมามันกันต่อ Don't change the channel. We will come back after the break and this is the champion Muay Thaiศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลก
อาทิตย์นี้พบกับผู้เดือดประจำรายการซามูเอลกอร์จากประเทศอังกฤษเปิดศึกวัดเชิงกับเฮตตานีอโยธยาไฟท์ยิมและคู่มันประจำรายการยีมสุขรจากกัมพูชาเปิดศึกปะทะเฮตนารินเสถียรมวยไทยพร้อมมวยคู่ค้ำรายการนิโคลัสยังจากประเทศเปรูเปิดศึกปะทะเฮตุทิยาเฮตอาซิระพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประธานนักชกจากสปปลาวเม็กซิโกโรมาเนียและเบลเยียมขอมวยพันธ์แท้ห้ามพลาดศึกแม็กซ์มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่28เมษายนนี้ตั้งแต่เวลา18นาฬิกา20นาทีทางช่องสปริง26Tonight at 59 kilograms. คู่ที่4ในค่ำคืนนี้นะครับกับรายการ The Champion มวยไทยตัดเชือกรุ่นพิกัดน้ำหนัก59กิโลกรัมในมุมน้ำเงินคนนี้มาจากจังหวัดบุรีรัมย์สังกัดค่ายเพชรจินดาเจมเจ้าของฉายาจอมเตะซ้ายครับ Introducing our blue corner coming from Buriram Province. He training out of Pet Jindai Gym in Lopburi.With professional records of 62 fights and 39 victories, ladies and gentlemen, please welcome Khun Phorn Noi Sei Sam Ang. Ladies and gentlemen, welcome in your blue corner.Coming from Buriram Province, training out of Pet Jindai Gym. Tonight he wants to be the 51 kilogram champion in this arena. Khun Phorn Noi Sei Sam Ang. และนักชกในมุมแดงครับคนนี้มาจากจังหวัดอุดรธานีดีกรีแชมป์มวยไทยตัดเชือกรุ่นพิกัดน้ำหนัก51กิโลกรัมสังกัดค่ายสิริรัตน์มวยไทยจิมAnd his opponent in the rank counter is he is the 51 kilogram champion representing Udon Thani province and training out of Sililak Muay Thai Gym. He holds a professional record of 63 fights and 44 victories. Ladies and gentlemen, please welcome Untra Atit Int.Champion and entering the ring right now is the 51 kilogram champion representing Udon Thani province. Let's hear for Ultra Atit Int.เอาละครับท่านผู้ชมครับและคู่นี้เป็นอีกหนึ่งคู่ไฮไลท์ครับที่ท่านผู้ชมหลายๆท่านต้องการชมถือว่าเป็นคู่มวยในฝันที่โปรโมเตอร์ของ Max มวยไทยจัดให้ครับต้องบอกว่าทั้งคู่นั้นมีสถิติที่ค่อนข้างดีครับแทบจะไม่แพ้ใครเลยครับใน3ฟอร์มหลังเอาละครับท่านผู้ชมครับนักชกในมุมน้ำเงินครับขุนพลน้อยสีสำอางครับชื่อจริงชื่อนายคมวันมีสินชัยครับจอมเตะซ้ายจากอำเภอโนนสุวรรณจังหวัดบุรีรัมย์ปัจจุบันในวัย24ปีครับสูง172เซนติเมตรฝากผลงานเอาไว้ใน3ฟอร์มหลังชนะ2เสมอ1ครับจากค่ายมวยเพชรจินดาศูนย์สงครามพิเศษลพบุรีโดยพันเอกศักดาเพชรจินดาเลยครับส่วนทางด้านมุมแดงครับมากับแชมเปี้ยนในรุ่นพิกัด51กิโลกรัมครับนั่นก็คืออุลตราอาทิตย์ IAT ครับนายกาญจนพลโสพลรัตน์ยอดมวยที่ระดับสูงครับจากอำเภอหนองแสงจังหวัดอุดรธานีปัจจุบันครับในวัย17ปีครับสูง171เซนติเมตร3ฟอร์มหลังชนะรวดทั้ง3ไฟ
จากค่ายมวยศิริลักษณ์มวยไทยยิมครับโดยคุณผู้ชงกิจขยันหรือว่าคุณหมาน้อยอุดรนั่นเองครับไม่เคยเสียเปรียบใครเลยครับในเรื่องส่วนสูงครับเจ้าอุลตร้าแต่วันนี้ครับจังหวะฝีมือของเขาครับต้องมาดวลกับความแข็งแรงแข็งแกร่งของขุนพลน้อยครับที่ล่าสุดนั้นยันเสมอกับแอตทีฟบาร์เดอร์ไดนักชกจากโมร็อกโกมาครับและผู้ที่ขึ้นมาถอดมงคลให้กับนักชกในมุมน้ำเงินนี่ก็คือคุณสุนทรหุ่นยนต์ครับอดีตทีมชาติไทยและก็ในนามมวยไทยชื่อดังนั่นก็คือสถานเล็กลูกมิ่งขวัญเทรนเนอร์ผู้ฝึกสอนของเพชรจินดาครับปัจจุบันนะครับขุนพลน้อยก็รับราชการเป็นทหารอยู่นะครับที่ศูนย์สงครามพิเศษลพบุรีก็มีอาชีพเสริมอีกหนึ่งอย่างครับนั่นก็คือการชกมวยนะครับว่ามีรายได้2ทางครับเป็นเรื่องของชาติแล้วก็ทำหน้าที่บนสังเวียนด้วยครับคุณพลน้อยนะครับแต่ที่สำคัญครับวันนี้เดี๋ยวมาดูว่าจอมแตกก้านคออย่างอุตราจะเด็ดคอเจ้าคุณพลน้อยได้หรือเปล่าครับ3ฟอร์มของพวกเขาไม่แพ้ใครครับชนะรวดทั้ง3ไฟครับชนะ2นะครับทางด้านคุณพลน้อยแล้วก็เสมอ1เห็นแล้วอุตราเนี่ยชนะรวดครับนะครับพยายามจะแย่ซ้ายมาก่อนครับคุณพลน้อยกับมวยรัดกลุ่มเดินเข้าหาทางด้านอุลตร้าเลยครับเดินที่เข้าไปหาก่อนซ้ายมาซ้ายคอยเติมครับคุณพลน้อยอุลตร้ายังใจเย็นครับจิกมาก่อนครับด้านอุลตร้าคุณน้อยพยายามจะขยับเดินเข้าหาดีดด้วยซ้ายโดนขวาคืนครับแต่ว่ายังไม่ผ่านระบบป้องกันตัวของทางด้านคุณพลน้อยครับนี่ครับเป็นมวยขวาแต่วางด้วยแข้งซ้ายครับวางแข้งหน้ามาก่อนคุณพลน้อยขวาตามขวาอาชีพขวาหนักๆมาแล้วครับยกกาดสูงเอาไว้ครับศึกษาเกมมาดีครับและนี่ครับซ้ายหน้าของทางด้านเจ้าขุนพลน้อยครับฉายาจอมเตะซ้ายครับเป็นการเตะซ้ายหน้านำร่องครับเอาเลยครับขวาของทางด้านอุลตร้าการตกไม่ได้ครับเผลอหล่นไม่ได้เลยครับของการของทางด้านขุนพลน้อยกลับในมาหาจังหวะขยันไปขยันมายังตีไม่ได้ครับครับขุนพลน้อยครับเดินหน้าวางซ้ายอีกครั้งเอาเลยครับอุลตร้าแม่นี่ครับลูกเก่งครับแต่ว่าคุณพลน้อยรู้ทันครับแย่ซ้ายวัดระยะมาก่อนแล้วพยายามจะเติมนะครับทางด้านอุลตร้าขอเสียบด้วยเข่าขวาทักทายหนักๆมาก่อนครับวันนี้ลูกหนักสู้กับลูกผิวของทางด้านอุลตร้าไปยืนรอๆแกไม่ได้ครับอุลตร้านี่หลักเหลี่ยมดีเหลือเกินครับเบียดกระชับพื้นที่นะครับเพราะว่าไม่อยากอยู่ห่างครับทางลูกพักเลยครับคู่นี้ของอุลตร้าครับคุณพลน้อยต้องโต้เลยครับเข้าหาอีกทีครับทีด้วยซ้ายนำซ้ายหน้าของทางด้านอุลตร้าก็มีครับนะครับพยายามจะแลกกันที่วงนอกเป็นหลักครับในช่วงนี้อุลตร้านี่มีลูกชาร์จช่วยครับคุณพลน้อยจับไม่ได้เด้งครับต่างฝ่ายต่างเด้งเสียบด้วยซ้ายครับทางด้านคุณพลน้อยเริ่มแล้วครับระยะประชิดนั้นเป็นของถนัดครับของนักชกจากบุรีรัมย์นะครับตีได้แล้วครับแล้วก็ต้องแยกออกมาตั้งเกมกันอีกครั้งสายหน้าอีกทีครับธนาอุลตร้าธนาขุนพลน้อยครับนี่ครับสมฉายาครับจอมเตะซ้ายครับคอยเติมไปแข้งซ้ายมาอุลตร้ากับมายอมครับมีลูกเตะขาคืนเหมือนกันซ้ายกับขวาครับวัดกันที่จังหวะมาอีกทีนึงคอยเติมมาเรื่อยครับแข้งซ้ายของขุนพลน้อยครับพุ่งเข้ามาเสียบด้วยขวาบ้างครับในการยกซ้ายหลอกหาเลยครับขึ้นบนตีด้วยขวาครับธนาขุนพลน้อยอุลตร้าพยายามจะขวางหน้าเสียบยัดด้วยซ้ายเริ่มแล้วครับอุณหภูมิเริ่มจะร้อนแล้วครับโดยเฉพาะเกมบนเวทีของทั้งคู่ครับพยายามเข้ามาพยายามจะลุกไล่ซ้ายหน้ามาโดนขวาคืนครับแล้วหมดยกที่1ครับครับกลับมาติดตามกันต่อคู่มวยมันประจำสัปดาห์ครับของเดอะแชมเปี้ยนมวยไทยตัดเชือกในคู่ที่4
ระหว่างอุตราอาทิตย์ IAT ครับยอดมวยที่ราบสูงจากอุดรธานีเจ้าของแชมป์จากรายการแชมเปี้ยนมวยไทยตัดเชือกวันนี้มาเจอกับด่านหินอย่างคุณพลน้อยสีซำอาจอมเตะซ้ายจากบุรีรัมย์ครับและถัดจากคู่นี้ท่านผู้ชมครับอดใจรอกันอีกนิดครับการชิงแชมป์ในรุ่นพิกัด50กิโลกรัมระหว่างทางด้านพลังพลลูกปากน้ำครับนักชกจากสมุทรปราการกับวสินชัยสมศักดิ์ก่อสร้างลูกหลานชาวบุรีรัมย์รอท่านผู้ชมอยู่ในคู่ถัดไปครับนะครับและบนเวทีเดินทางมาถึงยกที่2ครับยกแรกนั้นพอหอมปากหอมคอครับวัดกำลังวัดอาวุธครับมาตามต่อกันดีกว่าครับครับคุณพน้อยเดินเข้าหาเหมือนเช่นเคยครับยกแรกนะแม่วอร์มอัพจุนเครื่องมาเรียบร้อยครับเดินถึงตัวเลยโหนบนหาจังหวะได้ครับเอาแล้วครับกระโดดบินตีเข่าขวามาครับพื้นที่ของเขาเลยครับวงในตีด้วยซ้ายครับท่านคุณพน้อยไล่เข้าหาอีกครั้งครับพยายามจะกระชับพื้นที่ครับคุณต้าวางด้วยแข้งขวาซ้ายพยายามจะกระแทกวัดระยะต่อครับคุณต้านี่ครับโดนซ้ายทันทีครับวันนี้ชิงจังหวะก่อนเลยครับคุณพน้อยครับมวยขวาแต่วางแข้งซ้ายได้ดีเหลือเกินครับดูเอาว่าตอนนี้ทางด้านแข้งขวานี้เอาไว้ยืนเฉยๆครับเน้นไปที่แข้งซ้ายแล้วเริ่มจับได้อีกครั้งครับกดแขนไม่ยอมให้คุณต้าขึ้นขอตีด้วยขวาครับท่านคุณพน้อยพยายามจะมุดมัดล็อกบนตีย้ำเลยครับวงในของท่านคุณพน้อยเด้งด้วยเขาขวาอุตตาอย่างเถียงครับนี่นะครับวงในเดินเครื่องได้ทำเอาอุนฟ้านั้นคิดไม่ออกเลยครับนี่ครับไม่ได้เด้งปะปาครับลอยตัวเด้งทั้งตัวครับเอาลูกหนักลูกมาเข้าว่าครับตอนนี้นะคุณพลน้อยครับกระชับพื้นที่ต่อเสียบด้วยขวาอุตตาเด้งคืนแล้วเสียบมาอีกครั้งกันท่านคุณพน้อยไหนครับแล้ววางซ้ายอีกครั้งโอ้โหนอกก็มีแข้งซ้ายในก็มีเข่าที่แข็งแรงครับเดินเหมือนรัดกลุ่มเข้าวันนี้คุณพน้อยมาด้วยความสุขุมนุ่มลึกครับจัดในมาพยายามขยิงสู้ครับทางด้านคุณต้าหาจังหวะถอดแล้วเด้งตีเข่าขวาครับเอาแล้วครับมาล็อกด้วยซ้ายครับตีด้วยขวาคุณต้าโต้มาขยับเอาเลยครับขึ้นบนได้ไหมเสียบด้วยซ้ายก่อนเลยครับทางด้านคุณต้าแล้วก็ชากมาตีด้วยซ้ายอีกครั้งครับคุณพน้อยเถียงและโต้ตลอดครับโอ้โหจังหวะบินตีจังหวะสุดท้ายฉายเลยครับครับสงครามเข่าเริ่มประทุอีกครั้งหนึ่งเดินหน้าต่อครับคุณพลน้อยเอาแล้วก็ซ้ายคอยเติมไม่ยอมงั้นครับคุณต้าหัวแข้งขวาขึ้นมีถีบซ้ายคอยเบรกเอาไว้ถีบติดเบรกครับแต่ตอนนี้ครับเบรกไม่อยู่ครับด้านคุณพลน้อยคว้าได้อีกครั้งคุณต้าล็อกคอกดเอาไว้เด้งตีเลยครับคุณพลน้อยเสียบด้วยเข่าขวาครับไปได้ทุกท่าเหมือนกันครับเจ้าคุณพลน้อยกรรมการต้องเบรกเกมแยกออกมาอีกครั้งครับก่อนในเหนียวหนึ่งครับคุณพลน้อยวันนี้คุณต้านี่ต้องใช้วิธีฉากออกไปข้างครับจับในมาเขียดตรงๆครับคุณต้าเอาละครับเริ่มเขียดได้แล้วเหมือนกันนะครับตีด้วยซ้ายคุณต้าโต้ด้วยขวานี่นะครับพอชกในเชิงจังหวะฝีมือของคุณต้านั้นทำไม่ได้ต้องมาแลกเข่าซึ่งเป็นพื้นที่และเป็นเกมที่ทางด้านคุณพลน้อยถนัดครับเดินต่อครับขีดเก็บเอาไว้แข้งขวาทั้งแข้งซ้ายคอยเติมขยับโยกเข้าไปครับคุณต้าต้องชิงเดินเข้าหาบ้างครับแข้งซ้ายเปิดทางเข้ามาจับในได้มัดมาครับทางด้านคุณพลน้อยแล้วจะตีด้วยซ้ายครับคุณพลน้อยคุณต้าพยายามจะบิดมาโดนแทะโดนเข่าขวาของทางด้านคุณพลน้อยเล่นงานอีกครั้งครับนี่แหละครับวันนี้วางแผนและแก้เกมมาได้อย่างดีนะครับเสียบด้วยขวาอีกครั้งครับทางด้านคุณพลน้อยแล้วหมดยกที่2ครับกันต่อครับในคู่มวยมันประจำสัปดาห์คู่ที่4ของรายการครับดูผู้ชมหน้าของเจ้าของแชมป์จากรายการแชมเปี้ยนมวยไทยตัดเชือกกับอุลตร้าอาทิตย์ IAT ครับในพิกัด59กิโลกรัมกับคุณพลน้อยสีสำอางดูครับจังหวะตีด้วยขวาก่อนครับแล้วงัดด้วยศอกนี่นะครับสิ่งวันนี้ที่มาทำได้ดีอีกหนึ่งอย่างนั่นก็คือแข้งซ้ายหน้าของเจ้าคุณพลน้อยครับ
มีจังหวะเตะนำเข้ามาก่อนที่จะจับในตีแบบนี้ครับสุตราก็พยายามจะสู้ในนะครับแต่ว่าเป็นเขตและพื้นที่ที่เจ้าขุนพลน้อยแกดูแลครับอ่ะครับแต่ตอนนี้ครับยังเหลือเวลาอีก3นาทีอะไรก็เกิดขึ้นได้ครับยกสุดท้ายครับมาชมกันเลยครับเปิดเกมมาขุนพลวิ่งเข้าหาจังหวะปล้ำหาจังหวะมัดครับโดยทางนั้นกุนต้าหาจังหวะถอดแล้วแทงครับซ้ายหน้าอีกครั้งครับกุนต้าต้องเดินแล้วครับน้อยล็อกคอตีด้วยเขาซ้ายขยมขยมแล้วครับแล้วแดงอีกทีครับเจ้าขุนพลน้อยนี่นะครับสวมนินยาครับเขย่าขวดก่อนนินยาครับขุนพลน้อยขยาวก่อนแล้วก็เด้งครับเอาละครับมัดในมาทีหนึ่งกุนต้าว่ายังไงครับพยายามโต้ยังโต้ไม่ได้ครับแม่เจอลูกขยันของคุณน้อยเข้าไปเด้งตีอีกทีนะครับคุณน้อยจังหวะจากเอาละครับนี่แหละครับวงในแข็งแกร่งจริงๆครับเสียบด้วยขวาครับกุนต้าคุณน้อยจะสวบขวาคืนต้องขึ้นบนให้ได้ครับพยายามจะกระชากมาเอาละครับจังหวะเด้งของอุลตร้าบ้างครับส่วนคุณพลน้อยต้องรัดเอวครับเพื่อที่จะให้หลุดออกไปจังหวะนี้ก่อนครับจะพวกนี้เสียเปรียบนะครับเจ้าขุนพลน้อยตาเสียบด้วยซ้ายพยายามจะสู้ในอีกครั้งเสียบมาอีกครั้งครับพยายามจะเติมนะครับเจ้าต้าโอ้ก็โดนรัดเอวอีกแล้วครับทำให้เติมในจังหวะ2และ3ไม่ได้ครับนี่นะครับเดี๋ยวว่าต้องพยายามเล่นเกมสุดชีวิตครับทางด้านอุลต้าเตะขวาก่อนจับนายมาหาจังหวะเด้งยังตีไม่ได้ครับโดนทางด้านขุนพลรัดล่างเอาไว้ครับนี่นะครับความเก่าครับของคุณพลน้อยครับอุลต้าบาทาลูกพักเลยครับเหลือไม่ได้ครับพยายามจะสอดแขนเสียบเข้ามาอุลต้าบิดมาเสียบเลยครับเอาเลยครับได้เหลี่ยมนะครับจังหวะนี้ของทางอุลต้าโอ้โหเหมือนหัวร้อนกันไปหน่อยครับโดนปุ๊บนี่ต้องคืนปั๊บครับคุณพลน้อยนี่นะครับสวยงามลงตัวของอุลต้าเล็งขึ้นมาอีกทีนึงครับแลกอยู่ที่มุมกลางบิดมาอีกทีแม่ติดเชือกครับคุณพลน้อยหาจังหวะเด้งคืนนะครับแยกออกมาครับปราดต้องจี้เข้าหายกมาวางแข้งขวาอู้หูน้อยเสียบเลยครับเอาบิดมาไม่ได้ครับอย่าซ้ำครับเอาละครับได้จังหวะงามๆมา2ชุดของทางคุณต้าจับในมาหาจังหวะเด้งลัดล่างเอาไว้ครับทางท่านขุนพลน้อยเอาละครับเกมกลับมาคืนเคงคึกคักอีกครั้งหนึ่งอู้ฉีดซ้ายนำครับขยับพุ่งเข้าจับเลยครับทางด้านขุนพลน้อยคุณต้าล็อกบนยังตีไม่ได้ครับแยกออกมาอีกครั้งครับในช่วงโค้งสุดท้ายปีกองรัวแล้วครับขวาของอุลต้าไม่โดนครับโดนแข้งขวาของทางขุนพลน้อยบ้างครับกลับในมาครับอุลต้าแหมขุนพลน้อยลักล่างเอาไว้ครับยกไม่ได้ครับจังหวะนี้ของทางอุลต้าคิดไม่ตกครับการบ้านข้อนี้นะครับซ้ายหน้าสกัดเอาไว้ครับขุนพลน้อยอุลต้าโดนล็อกล่างอีกแล้วครับแต่ยังตีเหน็บเข้ามาได้บ้างครับโค้งสุดท้ายท่านผู้ชมครับอุลต้าเดินหน้าขยับวางในแข้งซ้ายขุนพลน้อยฉากหลบเลยครับโอ้ยแล้วยกเสียบเลยครับทางด้านอุลต้ามาตั้งรับแบบนี้ไม่ดีนะครับขุนพลน้อยเอาละครับและครบ3ยกเรียบร้อยเลยครับท่านผู้ชมครับคู่ที่4ของรายการพิกัด59กิโลกรัมระหว่างทางด้านอุลตร้าอาทิตย์ IAT ในมุมแดงกับขุนพลน้อยสีสำอางในมุมน้ำเงินครับโอ้โหท่านผู้ชมครับแข็งแรงแข็งแกร่งใช่เล่นเลยครับเจ้าขุนพลน้อยวันนี้เล่นงานอุลตร้าด้วยวงในครับเหมือนกับจังหวะตีครับแต่ว่าอุลต้าก็พยายามจะเถียงนะครับจังหวะกระชากมาโอ้ยพอเสียจังหวะเสียโอกาสขึ้นบนไม่ได้ก็ล็อกล่างครับเจ้าขุนพลน้อยแล้วดูครับจังหวะนี้ครับกระชากได้สวยครับท่านผู้ชมครับถัดจากคู่นี้จะได้ชมคู่ชิงแชมป์แล้วครับครั้งที่183ครับผมจะเป็นแชมป์เดอะแชมเปี้ยนมวยไทยตัดเชือกรุ่นพิกัดน้ำหนัก50กิโลกรัมระหว่างพลังพลกับวสินชัยรออยู่อย่าเพิ่งเปลี่ยนช่องไปไหนตอนนี้ไปบนเวทีก่อนครับและหลังจากผ่านไป3ยกครับช่วงนี้เราไปลุ้นรางวัลพิเศษกันก่อน Before we go to the judges decision let's check out the fighter prize สนับสนุนโดย Max Muay Thai Facebook Live และ Max Muay Thai Mobile App ท่านสามารถรับชมการถ่ายทอดสดจากสนาม Max Muay Thai 7วัน7รายการบน Facebook Max Muay Thai และบนระบบ iOS และ Android Max Muay Thai Mobile App ดาวน์โหลด now on iOS and AndroidNo prize. Max Muay Thai mobile app. Ladies and gentlemen, after a 3 rounds of action for the winner, Blue Corner. อย่าเพิ่งเปลี่ยนช่องนี้ไปนะครับช่วงหน้าร่วมกันเป็นสักขีพยานในศึกรอบชิงชนะเลิศรุ่นพิกัดน้ำหนัก50กิโลกรัม Right, don't go anywhere. Witness the final fight of the 50 kilogram tournament championshipWhen we come back, and this is the champion Muay Thai.
Champion Muay Thai Four Man Tournament live from Max Muay Thai Stadium in Thailand. And now a moment that you have been waiting for, the final fight of the 50 kilogram tournament championship. And who will be the champion? Let's find out. และตอนนี้นะครับถึงเวลาที่คุณผู้ชมทุกท่านรอคอยแล้วนะครับเพราะว่านี่คือคู่ชิงแชมป์ของเรารุ่นพิกัดน้ำหนัก50กิโลกรัม and our first tournament finalist representing Buriram ladies and gentlemen let's hear it for วสินชัยสมศักดิ์ ก่อสร้างLadies and gentlemen, let's give him a big round of applause. Entering the ring right now is your first tournament finalist, representing Buriram Province. Put your hands together for Wasin Chai Somsak Kosang. And his opponent in the red corner, representing Samut Prakan. Ladies and gentlemen, please welcome Palang Phol Luk Pak Nam.And entering the ring right now is your second tournament finalist, representing Samut Prakan Province, aka the Ferocious Rat.Let's hear for Palang Phol Luk Pak Nam. ถึงเวลาแล้วครับท่านผู้ชมครับตอนนี้เราเดินทางมาถึงคู่มวยที่ท่านผู้ชมทุกท่านกำลังรอคอยการชิงแชมป์ครับในรุ่นพิกัด50กิโลกรัมครับครั้งที่183ต่อแชมเปี้ยนมวยไทยตัดเชือกครับระหว่างทางด้านพลังพลลูกปากน้ำครับวัย18ปีจากอำเภอเมืองจังหวัดสมุทรปราการในมุมแดงกับวสินชัยสมศักดิ์ก่อสร้างครับอายุ24ปีจากอำเภอสตึกจังหวัดบุรีรัมย์รามพลังพลครับรอบรองชนะเลิศเอาชนะคะแนนใจเพชรโรงเรียนเมืองพะแยงวิทยาผ่านเข้าสู่รอบชิงมาได้ต้องใช้เวลาถึง4ยกด้วยกันครับน่าจะบอกว่าสวนทางครับกับทางด้านวสินชัยสมศักดิ์ก่อสร้างใช้เวลาไม่ถึง2ยกครับพลิกล็อกเอาชนะน็อกเจ้าชนะพงษ์ชอชัดชัยไปในยกที่2แต่ท่านผู้ชมครับวสินชัยมีตำหนิครับที่บริเวณเปลือกตาซ้ายเกิดจากโดนศอกของเจ้าชนะพงษ์เล่นงานแตกเลยครับแต่ตอนนี้ครับคู่นี้กลับมาเจอกันอีกครั้งครับเคยเจอกันมาแล้ว1ครั้งเป็นพลังพลที่เอาชนะมาได้ครับวันนี้ครับมีเข็มขัดแชมเปี้ยน50กิโลกรัมเป็นเดิมพันมาชมกันเลยครับได้เปรียบเสียเต็มคนละอย่างครับพลังพลนี่เล่นมา4ยกเต็มๆครับในขณะที่วสินชัยเช็คบินไวแต่มีตำหนิครับเอาละครับแหมอยู่เพียงใกล้เคียงครับในรอบชิงนะครับที่สำคัญนั้นสถิติที่เจอกันมาล่าสุดเป็นพลังคนที่เอาชนะคะแนนวสินชัยมาได้ครับเอ้าวี่เริ่มจะฮุกซ้ายแล้วเติมด้วยแข้งขวาครับเปิดเกมมาไม่ต้องดูทรงดูเหลี่ยมมากมายครับเคยใช้บริการกันมาแล้วรู้สไตล์การชกเป็นอย่างดีครับซ้ายของทางด้านวสินชัยครับเปลี่ยนเข้ามาวางด้วยซ้ายหน้าโต้คืนความรวดเร็วครับสปริงข้อเท้าไปที่ทางหน้าพลังพลแต่โดนเจ้าวสินชัยถีบเลยครับลูกนี้นี่กระเด็นกระดอนครับทางด้านพลังพลเปิดรุ่นพี่ทักทายเข้าไปก่อนพลังพลต้องเร่งเดินครับอาแล้วครับแม่จ้องกันนานไปหน่อยครับเอาละครับกรรมการสุทธิยาพลายนันเตือนทั้งคู่เลยครับต้องออกอาวุธครับจ้องหน้านี่ไม่ได้แต้มนะครับครับเดินเบียดนะครับแล้ววสินชัยจับเทลงไปก่อนครับฮะรู้ว่าคู่ต่อสู้ใช้เวลาถึง4ยกครับกว่าจะผ่านเข้าสู่รอบชิงต้องตัดแรงคู่ต่อสู้ครับพลังพลฟันด้วยศอกขวาแล้วทีบด้วยซ้ายสกัดเอาไว้ครับนะครับทางด้านพลังพลเนี่ยก็รู้ว่าวสินชัยมีตำหนิที่บริเวณคิ้วซ้ายครับพยายามเปิดแผลเพิ่มเหมือนกันเอาละครับเก่งศอกทางนั้นจับในมาหาจังหวะเสียบเข้าขวาครับเด้งคืนเหมือนกันวสินชัยนะครับพยายามจะเหน็บพยายามจะแซะครับวสินชัยของถนัดอยู่แล้วกับวงในโดนดีด้วยขวาโดนซ้ายครับจับได้มัดบนพลังพลเสียบขวาครับวสินชัยแล้วหักเลยครับไม่ลงครับวสินชัยพยายามเดินต่อครับพลังพลมีต่อครับปัดเข้าไปหักล้มฮะจะล้มจะล้มไปเข็นทางด้านพลังพลล้มตัวเองครับลูกนี้วสินชัยอาศัยความเก่าครับการแก้ไขสถานการณ์เฉพาะหน้าครับของธนวสินชัย
แต่ว่าตอนนี้พลังคนแกจ้องไปที่บาดแผลครับกะจะเปิดแผลเรียกเลือดเจ้าวสินชัยให้ได้ครับกับวงในเคลียร์ไม่ลงครับไปด้วยซ้ายเลยครับธนาวสินชัยก็โดนเจ้าพลังคนโต้เหมือนกันครับมัดโยเข้ามาตอนนี้เลือดเริ่มซิกออกมาอีกแล้วครับวสินชัยพลังคนขยี้แล้วเสียบด้วยซ้ายยัดเข้ามาวสินชัยโต้ได้ไหมต้องบิดก่อนครับพอพุ่งเขาจะทำแต่ว่าเจ้าพลังพลฉากเร็วครับเอาละครับท่านผู้ชมครับณตอนนี้ต้องเข้าสู่ช่วงพบแพทย์สนามก่อนครับเนื่องจากบาดแผลที่เกิดขึ้นเลือดไหลและปริออกมาอีกครั้งเอาละครับเดี๋ยวดูครับโอ้โหยังได้นะครับบริเวณหางคิ้วซ้ายครับของธนวัฒน์สินชัยชกต่อได้ครับเอาละครับพลังพลพยายามเกิดแผลเพิ่มเลือดพลังอีกครั้งนึงครับวสินชัยเป็นโอกาสนาทีทองของพลังพลครับโอ้โหเมื่อสักครู่นี้โดนศอกเข้าไปครับไม่รู้ว่าดั้งมีปัญหาหรือเปล่าครับธนวัฒน์สินชัยโอ้โหวางแข้งขวาอีกทีครับพลังพลสินชัยต้องเกาะในแล้วครับแล้วหมดจบที่1ครับพักกันเดี๋ยวเดียวและตอนนี้คือคู่ชิงแชมป์พิกัด50กิโลกรัมใครจะเป็นหนึ่งในใต้ล่าระหว่างพลังพลลูกปากน้ำในมุมแดงจากสมุทรปราการครับกับวสินชัยสมศักดิ์ก่อสร้างนักชกรุ่นพี่จากบุรีรัมย์ตอนนี้ท่านผู้ชมครับเหมือนจะมีปัญหาเกิดขึ้นอีกหนึ่งอย่างครับเจ้าวสินชัยบริเวณดั้งจมูกครับมีปัญหาเลือดกำเดาทะลักเลยครับโอ้โหส่งผลต่อระบบหายใจแน่นอนครับดูภาพช้าครับไปโดนศอกนะครับบาทาลูกพักมาก่อนครับวสินชัยเดี๋ยวจะตบเข้าหน้ารุ่นน้องครับและธนพลพลก็พยายามจะหวดล่างปักด้วยศอกขวาเพื่อที่จะเปิดแผลแตกครับแต่ว่าจังหวะนี้โดนเททิ้งครับไปมาก็พยายามจะสวนคืนครับดูครับเหน็บกันไปเหน็บกันมาครับผลักไม่ออกแล้วดูจังหวะยัดไส้ครับเอาละครับท่านผู้ชมครับณตอนนี้มาตามกันต่อในยกที่2ครับคู่ชิงครับวันนี้ได้เลื่อนครั้งครับธนวัฒน์ชัยมาชมกันต่อครับแล้วเปิดเกมมาวสินชัยหักพลพลล้มกิ้งลงไปครับต้องเล่นเกมขึ้นมาเต็มที่ครับวสินชัยยืดเยื้อไม่ดีแน่นอนตอนนี้ชะลมเลือดอีกครั้งตีด้วยเข่าขวาครับวสินชัยต้องเร่งเลยครับจับได้ตีโอ้นี่แหละครับเลือดกำเดาครับท่านผู้ชมครับที่เยอะนั่นก็คือเลือดกำเดาของธนวัฒน์สินชัยเอาละครับพลังพลฟันด้วยต่อขวาแล้วเททิ้งครับเอาละครับเดินหน้าต่อครับวสินชัยไม่มีอะไรจะเสียครับจะขยับยิงด้วยหมัดหนึ่งสองระหว่างด้วยแข้งซ้ายถ้าตอนนี้ธนาพลังพลก็แตกเหมือนกันครับปลายคิ้วทางด้านซ้ายครับบาเลือดแล้วครับธนาวสินชัยแตกบริเวณเดียวกันครับคิ้วซ้ายทั้งคู่นี่มีบาดแผลครับเอาละครับสนุกขึ้นมาอีกครั้งหนึ่งโอ้ยเอาละครับท่านผู้ชมครับตอนนี้ครับต้องเบรกเกมอีกครั้งครับกรรมการเรียกทั้งคู่เลยครับโอ้เข้าสู่ช่วงพบแพทย์สนามครับเอาละครับเข้าคนเดียวไม่ได้ครับเพราะว่าเนื่องจากเจ้าพลังพลก็แตกเช่นกันโอ้โหเลือดเยอะครับธนาวสินชัยพลังพลมาโดนตรงที่ปลายคิ้วซ้ายครับพลังพลได้ครับแล้วก็ได้ทั้งคู่ด้วยครับเอาละครับได้ไปต่อทั้งคู่ครับเกมการชกต้องดำเนินต่อไปโอ้ยเพื่อจะมาเสียหลักเกือบโดนครับแข้งขวาของธนาพลังพลเล่นงานเอาละครับพลังพลเสียบด้วยซ้ายยัดด้วยศอกขวาสินชัยเสียบโอ้โหบ้านเลือดทั้งคู่ครับตอนนี้นี่ครับสุนทรียานสุนทรียาบ้านเลยครับมุดหนักมุดหมัดมาวสินชัยครับพลังพลก็สู้ทุกทีว่าโตสุดชีวิตครับตอนนี้ทัดดอกไม้มาทัดมาลามาเสียบมาทีนึงเอาครับตามต่อขวามาเอาล้ำต่างฝ่ายต่างก็เข้าไม่คมนี่ครับฟันอีกครั้งยัตนาวสินชัยพลังพลก็พยายามจะเน้นที่ศอกเพื่อจะเปิดบาดแผลแหละครับแต่ว่าวสินชัยแกมีเข่าครับนะครับศอกซ้ายปักเข้าใส่พลังพลเสียบด้วยซ้ายท่านผู้ชมใครพลาดวันนี้เลยรับรองเลยเสียดายแย่เลยครับพรุ่งนี้คุยกับเขาไม่รู้เรื่องแน่นอนครับมวยคู่นี้
คู่มวยหยุดโลดของแท้ครับหุ่นปัดมาพลังพลนำทางขวาพลังชัยไม่ยอมครับพลังวสินชัยไม่ยอมสายหน้าของธนาวสินชัยครับเสียบอีกทีเติมอานะครับพยายามจะเน้นที่วงในมากขึ้นครับวิ่งอานะครับสอกมาก็สอกพื้นสิครับปักด้วยสอกซ้ายครับวสินชัยนี่นะครับใครดีใครอยู่ครับแชมป์เส้นนี้จะเป็นของใครครับแพ้ชนะก็ตุ๊บตักสีแน่นอนครับมวยคู่นี้ครับแต่ว่าสินชัยนี่บริเวณกลางศีรษะก็มีรอยบาดแผลเพิ่มขึ้นมาแผลหนึ่งครับโอ้โหนี่ครับสายไม่ถึงวสินชัยเกียร์จะโต้จับได้ตีนาพลังพลยัดเข้ามาวสินชัยหาจังหวะเสียบด้วยซ้ายพลังพลยังเถียงอยู่ครับโอ้โหยัดด้วยแขนขวาเลยครับวสินชัยเอาเลยครับแยกออกมาครับแยกออกมานี่ครับจังหวะลอยตัวหัวแข้งขวาเต็มแข้งครับวสินชัยเดินหน้าต่อครับล่อไปที่หน้าบ้านตัวเองครับวสินชัยพลังพลก็ปักหลักสู้ครับแข้งซ้ายเติมเกมมาเอาละหล่นตามแรงแข้งครับลูกนี้พลังพลจังหวะแรกครับเอาละครับขยับง้างแล้วจับเสียบด้วยซ้ายวสินชัยเสียบยัดมาพลังพลจังเถียงอยู่นะครับแข้งมาก็แลกแข้งครับเข่ามาก็แลกเข่าเสียบด้วยซ้ายอีกครั้งกันตะดานวสินชัยแต่เจอกับแพงเข่าของพลังพลกั้นเอาไว้หมดจบที่2ครับเดือดจริงๆครับผลการชกและเข็มขัดเส้นนี้จะตกอยู่กับใครครับต้องยอมรับและปรบมือให้ทั้งคู่นี้สู้ด้วยสปิริตล้วนๆเลยครับหากย้อนกลับไปมีครั้งหนึ่งนะครับที่วสินชัยได้ผ่านเข้าสู่รอบชิงแบบนี้แหละครับไปเจอกับยุทธพรสุดทนทนายความครับเขาก็แตกแบบนี้แหละครับโอ้โหชกเนี่ยต้องบอกว่าคุ้มค่าตัวครับวสินชัยสมศักดิ์ก่อสร้างในมุมน้ำเงินครับยก2ที่ผ่านมาโดนหน้าพลังพลหักทิ้งแล้วมีศอกสลับครับแต่จังหวะนี้เตะหลุดครับเจ้าพลังพลเหลือไปเหมือนกันครับเลือดทั้งคู่เนี่ยต้องบอกว่านองเวทีครับพลังพลก็มีบาดแผลแตกที่บริเวณหางคิ้วซ้ายครับท่านผู้ชมครับณตอนนี้เราเดินทางมาถึง3นาทีสุดท้ายในยกที่3ครับเช่นเดิมครับหากเสมอกันใน3ยกต้องต่อเวลาเอาละครับนี่คือหนึ่งในใต้ล่าของชิงครับโอ้พิกัด50กิโลกรัมเดือดครับสมศักดิ์ศรีสมเวลาที่ท่านรอคอยครับทั้งคู่ที่ทำหน้าที่ได้สุดยอดจริงๆครับมวยคู่นี้ธนาวสินชัยเนี่ยกระทั้งบริเวณหางคิ้วซ้ายเหมือนกันนะครับรวมไปถึงบริเวณโพรงจมูกที่มีเลือดกำเดาไหลออกมาสร้างผลกระทบต่อระบบหายใจครับไม่เป็นไรครับหายใจทั้งปากก็ได้ครับวสินชัยบอกเดินหน้าต่อของสินชัยสายหน้าของธนาพลขึ้นแล้ววสินชัยเตะหลุดครับกับตะคุบได้ไหมวางไม่แค่ขวาก่อนครับวสินชัยพลังพลวางด้วยแข้งโตเข้ามาวสินชัยเกาะได้น่าจะพลังพลไม่เล่นด้วยครับหาครับเทลงไปเลยครับทางด้านพลังพลคอยติดตัดเอาไว้ครับทางด้านพลังพลวสินชัยเดินต่อครับเกี่ยวล้มขึ้นมาทันทีทันควันครับมาครับขยับโดนทีก็หอกกระเด็นเลยครับมาเลยครับสายมือชูไม้ชูมือมั่นใจครับวสินชัยวงนายมาอีกครั้งครับไม่ชัดครับทั้งคู่ครับตีกันไม่ชัดเจนต้องแยกออกซ้ายหน้าของพลังพลโดนซ้ายของทางด้านวสินชัยยัดเข้ามาดาวที่สองเดือดเลยเอ้าสายหนักๆเตะกระเด็นเลยครับท่านพลังพลครับรับแข้งซ้ายไปยังไปยังมาครับวสินชัยจังหวะนี้วงในมามาสู้ที่วงในต่อหาจังหวะตัวในได้แข้งครับหาจังหวะเสียบต่างฝ่ายต่างเสียบครับเอ้าเกี่ยวได้ถ่ายไม่ลงครับวสินชัยเดินต่อปักด้วยศอกซ้ายวางด้วยแข้งซ้ายจับได้ล็อกได้แล้วตีไม่ได้ครับนะครับพลังพลพยายามจะดักรอจังหวะวสินชัยจิ้มลำตัวพลังพลพยายามจะจ้วงคืนไม่ถึงครับเอาละครับไม่ได้ครับเดินหน้าทันทีครับท่านวสินชัยจับนายอีกครั้งตีด้วยซ้ายตีด้วยซ้ายเบาๆครับนะครับตีหาจังหวะครับเปิดเกมมาอีกทีนึงแข้งขวาลงนี้วุ้ยครับพลังพลเดินหน้าต่อวสินชัยถีบจิกมาปล่อยเบรกเกมมาครับอาครับตะวันตอกซ้ายคืนสะบัดขึ้นมาแล้วจับเลยครับโอ้แต่พอจับไม่ตีครับเป็นท่านพลังพลที่ตีก่อน
ครับถีบด้วยซ้ายพยายามจะจิ้มลำตัวแข้งขวาของพลังพลก็ไม่ถึงครับไปอีกทีครับวัดสินชัยเสียบด้วยซ้ายแต่ว่าพลังพลจะดื้อครับเด็ดดื้อจริงๆครับแล้วก็เติมด้วยแข้งขวาครับพลังพลสายเดินต่อครับพลังพลตอนนี้มาเป็นฝ่ายชิงเดินแข้งขวามาต่อขวาตามมาเป็นชุดครับจากนักชกจากกูปาการครับผมจะเสียบเสียบโอ้โหคุณผู้ชมครับนะตอนนี้ผมยอมรับกับท่านผู้ชมเลยครับว่าดูไม่ออกครับทำหน้าที่ได้ดีที่สุดแล้วก็อาแล้วครับแข้งขวามาไอ้มือด้วยความมั่นใจครับว่าสินชัยแต่ดูว่ามั่นใจกันเหตุหรือเปล่าครับนะครับแต่หากผู้ที่สีสีระวังให้เคนิควยเดินครับไปมั่นอกมั่นใจแบบนี้ไม่ได้ครับเพราะว่ากรรมการนั้นรอให้คะแนนอยู่ครับสินชัยจังหวะตะวันหุกซ้ายพลังพลหาจังหวะโยกก็หาทามเอาไล่จี้ไปก็อากรรมการเบรกเกมครับเป็นเรื่องแล้วครับโดนเตือนจนได้ครับว่าสินชัยครับกรรมการเตือนแล้วครับเนื่องจากตั้งรับเยอะเกินไปครับวางไปทางซ้ายวันใส่เกาะตีแล้วเสียบอีกทีครับโอ้นี่ครับวงในของธนาวัฒน์สินชัยนะครับในช่วงโค้งสุดท้ายแบบนี้ครับยัดด้วยเขาซ้ายเติมด้วยเขาขวายัดด้วยเขาซ้ายเติมอีกทีเติมโอ้ชุดใหญ่ๆไปกระพริบครับของธนาวัฒน์สินชัยเอาเลยครับท่านผู้ชมครับครบ3ยกเรียบร้อยเลยครับโอ้โหเกมการชกในคู่ชิงพิกัด50กิโลกรัมในแชมเปี้ยนมวยไทยตัดเชือกครับครั้งที่183ประจำวันเสาร์ที่21 27เมษายนครับโอ้ท่านผู้ชมครับวันนี้ท่านผู้ชมนอนหลับฝันดีแน่นอนครับได้ดูมวยมันๆสนุกแบบนี้เป็นมวยมันระดับโลกเลยครับดูจังหวะถีบครับบอลยันหลักครับส่งร่างเจ้าวสินชัยล่วงอาธนาพลังพลล่วงลงไปแล้วนี่ครับพยายามจะเติมด้วยแข้งซ้ายหน้าวงในก็เสียบมาก็เสียบคืนครับโอ้ดอกต่อดอกครับโอ้โหดูครับจังหวะแทงครับแล้ววางแข้งโต้โอ้ทั้งคู่นั้นบอกว่าออกอาวุธกันไม่มีหยุดครับใน3ยกเต็มๆครับจับได้แล้วก็พยายามจะหาช่องหาทางเพื่อที่จะตีครับนี่ครับจังหวะฟันด้วยศอกซ้ายของวสินชัยท่านผู้ชมครับแชมป์คนที่183รุ่นพิกัด50จะเป็นใครครับไปบนเวทีกันเลยครับเรียกได้ว่าคู่นี้นะฮะชกกันได้อย่างสมศักดิ์ศรีจริงๆเอาละครับก่อนจะไปฟังผลการตัดสินเราไปลุ้นกันดีกว่า Before we go to the judges decision and now it's time for Fighter Prizeสนับสนุนโดย Max มวยไทย Facebook Live และ Max มวยไทย Mobile App ท่านสามารถรับชมการถ่ายทอดสดจากสนาม Max มวยไทย7วัน7รายการบน Facebook Max มวยไทยและบนระบบ iOS และ Android Max มวยไทย Mobile App ดาวน์โหลดหน้า on iOS and Android Fighters for Blue and Red Corner Max มวยไทย Mobile App มุมแดงและมุมน้ำเงินนะครับรับไปเลยเงินรางวัลไฟเตอร์คนละ 5,000 บาทBoy Bowser win a fighter prize of 5,000 baht each. Alright, ladies and gentlemen, after three rounds of action, we go to the judges' scorecard for the winner! For the 50 kilo champion, Blue Corner, Wasit Chai Somsak Gosang.เอาละครับและในโอกาสนี้นะครับขอได้เชิญคุณผลประดามขาวครับขึ้นมาบนเวทีด้วยครับลำดับถัดไปขอได้เชิญคุณชนาธิปอินุดมและลำดับถัดไปนะครับที่ขาดไม่ได้เลยขอได้เชิญคุณธงทรงเพชรทรัพย์รองประธานบริษัทแม็กซ์มวยไทยจำกัดขึ้นมามอบรางวัลบนเวทีด้วยครับเอาละครับสำหรับรองชนะเลิศจะได้รับเงินรางวัล 30,000 บาทขอได้เชิญคุณผลประดามขาวเป็นผู้มอบครับเอาละครับขอเสียงปรบมือดังๆครับ And our second place winner we walk away with 30,000 baht cash ลำดับต่อไปครับขอเรียนเชิญคุณชนะทิพย์อินุดมมอบเงินรางวัล 50,000 บาทให้กับผู้ชนะของเรามาถึงช่วงเวลาสำคัญครับขอเรียนเชิญคุณธงโซมินทรัพย์รองประธานบริษัท Max มวยไทยจำกัดคาดเข็มขัด The Champion มวยไทยตัดเชือกรุ่นพิกัดน้ำหนัก50กิโลกรัมให้กับนักชกในมุมน้ำเงินครับวสินชัยสมศักดิ์ก่อสร้างเอาละครับสำหรับตอนนี้พักชมข่าวพระราชสำนักสักครู่นะฮะเดี๋ยวกลับมามันกันต่อ Alright you don't go anywhere we will come back after the break and this is the champion Muay Thaiศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลก
อาทิตย์นี้พบกับคู่เดือดประจำรายการซามูเอลกอร์จากประเทศอังกฤษเปิดศึกวัดเชิงกับเพชรมณีอโยธยาไฟท์จิมและคู่มันประจำรายการยีมสุขรจากกัมพูชาเปิดศึกปะทะเพชรนรินทร์เสถียรมวยไทยพร้อมมวยคู่ค้ำรายการนิโคลัสยังจากประเทศเปรูเปิดศึกปะทะเพชรพุทธยาเพชรอาศิระพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประธานนักชกจากสปปลาวเม็กซิโกโรมาเนียและเบลเยียมขอมวยพันธุ์ไทยห้ามพลาดศึกแม็กซ์มวยไทยศึกแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่28เมษายนนี้ตั้งแต่เวลา 18:20 น.ทางช่องสปริง26Show and our sixth bout tonight at 55 kilograms. คู่ที่6ในค่ำคืนนี้นะครับกับรายการ The Champion มวยไทยตัดเชือกรุ่นมีกันน้ำหนัก55กิโลกรัมครับในมุมน้ำเงินคนนี้มาจากจังหวัดบุรีรัมย์สังกัดค่ายเพชรจินดาเจียมเจ้าของฉายาพานศอกราชสีครับ Introducing our blue corner coming from Buriram Province, training out of Pet Jinda Gym in Lopburi.With professional records of 48 fights and 33 victories. Ladies and gentlemen, please welcome Rawi Pechinda. Ladies and gentlemen, welcome in your blue corner.Coming from Buriram Province, training out of Pechinda Gym. Let's see for Rawi Pechinda. เรามาดูนักชกในมุมแดงกันบ้างดีกว่านะครับคนนี้มาจากจังหวัดนครราชสีมาสังกัดค่าย5พยัคฆ์มวยชัยจิมเจ้าของฉายาหมัดสายน้ำผึ้งครับAnd his opponent in the red corner coming from Nakhon Ratchasima Province, training out of Ha Payak Muay Thai Gym, with professional records of 86 fights and 61 victories. Ladies and gentlemen, please welcome Naphet Ha Payak Muay Thai.And entering the ring right now is your red corner. Coming from Nakhon Ratchasima Province, training out of Ha Payak Muay Thai Gym here in Shonbury. Let's hear for Naphet Ha Payak Muay Thai. นะครับสุดท้ายแล้วครับแชมป์ในรุ่นพิกัด50กิโลกรัมครั้งที่183ของแชมเปี้ยนมวยไทยตัดเชือกเป็นวสินชัยสมศักดิ์ก่อสร้างครับนักชกในวัย24ปีจากอำเภอสตึกจังหวัดบุรีรัมย์ทันเหลิงเป็นแชมป์ครับในวันนี้แต่ต้องบอกว่าสมศักดิ์ศรีและสมการรอคอยจริงๆครับแชมป์ของทางด้านวสินชัยแลกมาด้วยเลือดครับเอาละครับท่านผู้ชมครับเรามาตามความมันกันต่อกับความมันระดับโลกครับคู่นี้ครับบนเวทีครับเจอในเวทพิกัด55กิโลกรัมมุมน้ำเงินครับราวีเพชรจินดาครับนายธีรวุฒิคันสะมาโสครับพลานศอกราชสีครับจากอำเภอกระสังจังหวัดบุรีรัมย์ปัจจุบันในวัย22ปีครับ0 168ซม.3ฟอร์มหลังชนะ2แพ้1จากเพชรจินดา
ศูนย์สงครามพิเศษลพบุรีครับฝากผลงานล่าสุดด้วยการชนะคะแนนสายรุ้งสอชัยเจริญเอาไว้ในรายการมวยไทยแบทเทิลลูกศิษย์ของพันเอกศักดาเพชรจินดาครับส่วนหน้านักชกในมุมแดงรุ่นพี่จอมเก่าในวัย34ปีครับน้ำเพชร5พยัคฆ์มวยไทยยิมนายนิพนธ์กลางพิมายครับจากอำเภอ4คิ้วครับจังหวัดนครราชสีมาส่วนสูง160ซมครับมาชกที่นี่2ครั้งชนะ1แพ้1ครับชนะคะแนนคมเพชรสอนาแคแล้วก็ล่าสุดมาแพ้คะแนนให้กับก้องพบทอพาน49เอาไว้จากค่ายมวย5พยัคฆ์มวยไทยยิมโดย5พยัคฆ์ชูวัฒนะครับท่านผู้ชมครับย้ำเลยครับท่านผู้ชมครับความมาระดับโลกแบบนี้เรามีให้ท่านผู้ชมได้ติดตามกัน7วันเต็มแม็กซ์ไม่ว่าจะเป็นรายการมวยไทยไฟเตอร์ในวันจันทร์และอังคารพุธและพฤหัสบดีเป็น The Global Fight Champion Challenge วันศุกร์พบกับรายการมวยไทย Battle ครับส่วนวันเสาร์นี่แหละครับ 18:25 นาทีหรือว่า 18:25 นาทีกับ The Champion มวยไทยตัดเชือกส่วนวันพรุ่งนี้ครับวันอาทิตย์ครับพบกับ Max มวยไทยครับ 18:20 นาทีหรือว่า 18:20 นาทีรอติดตามความมาระดับโลกกันครับเอาละครับวันนี้ค่ายมวยเพชรจินดาส่งเข้าประกวด2รายชนะไปแล้ว1นั่นก็คือคุณพลน้อยศรีสำอางครับเอาชนะคะแนนอุลตร้าอาทิตย์ IAT มาเดี๋ยวมาดูอีก1ผลผลิตลูกศิษย์ของพันเอกศักดาเพชรจินดากันบ้างครับราวีเพชรจินดาวันนี้เจอกับของแข็งด่านหินเลยครับอย่างน้ำเพชร5พยัคฆ์มวยไทยบ้านน้ำเพชรสอทานทิพย์เดิมเลยครับนี่ครับน้ำจอมเก่าครับน้ำเพชร5พยัคฆ์มวยไทยครับวันนี้เพชรจินดาเข้าวินไปแล้ว1ครับคุณดิจิงครับดูว่าจะคว้าดับเบิ้ลชัยหรือเปล่าครับประเภทหมัดหนักหมัดคมนะครับทางด้านน้ำเพชรตอนนี้ถีบด้วยขวาน้ำเพชรปั่นด้วยศอกสวนเลยครับนี่ครับกระดายกระเสียอยู่แล้วครับทางด้านน้ำเพชรในวัย34ปีครับกระดูกขัดมันครับลาวีเดินเข้าไปนี่ต้องเปลี่ยนการทันทีครับจากตอนแรกเป็นมวยขวาครับมาเป็นมวยซ้ายเอาครับแก้เกมทันควันครับลาวีจะแย่ซ้ายวัดระยะครับน้ำเพชรถีบด้วยซ้ายนำขยับเล่นงานที่ฐานล่างอู้วิโดนซ้ายของทางด้านราวีสวนแล้วมาพยายามจะฟันศอกครับเจ้าของฉายาพันศอกราชสีครับนี่นะครับไม่ให้เสียชื่อเสียฉายาครับพยายามเปิดแผลของทางด้านน้ำเพชรออกมาสายเติมเกมครับเบรกเอาไว้น้ำเพชรค่อยๆเดินครับให้เดินบุมบามลงลำตัวขึ้นมาของขวาตามแข้งขวาหนักหนักแล้วฮุกซ้ายเจ็บๆครับนะครับจับในเลยครับทางด้านราวีจะมัดครับแต่ว่าไม่ตีครับกรรมการณัฐวุฒิสุขะแยกออกมาน้ำเพชรเปิดโยกเข้าไปหาครับราวียังนิ่งครับรอโต้รอสวนกระบังพุ่งขวามาครับซ้ายเติมครับทิ้งขวาไม่โดนครับทางด้านน้ำเพชรเจอโดนจิ้มลำตัวเลยครับนี่ครับอาศัยความเร็วครับและความสดครับทางด้านราวีปัจจุบันก็รับราชการเป็นทหารอยู่ด้วยนะครับที่ศูนย์สงครามพิเศษลพบุรีเช่นเดียวกับเจ้าขุนพลน้อยครับวิธีลันบนแผ่นดินครับหลุดไปครับตรงๆไม่เอาครับราวีเล่นท่ายากครับเอาละครับยกลงตัวมาทีหนึ่งน้ำเพชรต้องคิดนะครับเดินบุ่มบ่ามไม่ได้แม่นักชกรุ่นน้องเหล่านี้ไม่ธรรมดาครับกับซ้ายของทางราวีกรรมการณัฐวุฒิสุขาชี้ให้น้ำเพชรเข้ามุมครับและนี่ครับเตือนไปที่ทางด้านราวีครับถอยเยอะไปครับโดนใบเหลืองมาแล้วครับนะครับต้องถูกทรงถูกสไตล์แม็กมวยไทยเพื่อความมันระดับโลกให้ท่านผู้ชมได้ชมครับนี่ครับอย่าดูถูกท่านผู้ชมครับต้องเติมเกมตลอดการรับชมทั่วประเทศครับพยายามจะเติมซ้ายหน้านะครับทางเราเหยียบนะครับฮุกขวาเคาะหน้าเลยครับท้าทายครับทางด้านน้ำเพชรเดี๋ยวจับให้ครับราวีบอกนะครับกับปั้นขวาของน้ำเพชรครับพยายามจะบวกศอกเติมเข้ามาครับราวีจับมัดแล้วหาอุ้ยจังหวะงัดด้วยศอกขวากระพัดขึ้นมาโอ้หน้าสะบัดครับลูกนี้โดนทัดมาลาจากทางด้านราวีครับน้ำเพชรใจเย็นไม่ได้แล้วครับของดีต้องเอามาโชว์ครับตอนนี้ครับบวกด้วยศอกขวาครับฟันไม่อยากจะย้ำเข้ามาครับทางด้านน้ำเพชรจิ้มมาตัวโดนซ้ายของราวีบ้างครับอุ้ยแต่เตะสูงดอกนี้หลุดไปนิดเดียวครับลูกนี้ดึงโดนออกไปได้ราวียิ้มเห็นลิ้นยิ้มที่มุมปากครับพอใจผลงานครับโชว์สายตาครับเข็นเข้ามาฟันด้วยศอกซ้ายไม่โดนครับงัดด้วยศอกขวาคืนเลยครับทางด้านราวีครับวงในไม่ใช่ของถนัดของทั้งคู่เท่าไหร่ครับหมดยกที่1ครับ
ผู้ชมครับมาติดตามรับชมความมันระดับโลกกันต่อของเดอะแชมเปี้ยนมวยไทยตัดเชือกนี่คือโฉมหน้าของราวีเพชรจินดาจากบุรีรัมย์ครับอีกหนึ่งนักชกภายใต้สังกัดเพชรจินดาครับต่อจากคุณพลน้อยศรีสำอางที่เอาชนะคะแนนอุลตร้าทิพย์ IAT มาได้วันนี้เจอกับของแข็งกระดูกขัดมันอย่างน้ำเพชรครับดูครับจังหวะทีปาทานลูกพัดยั่วโมโหนักชกรุ่นพี่ก่อนเลยครับทางด้านราวีน้ำเพชรก็พยายามจะเน้นที่หมัดครับโดยเฉพาะนี่ครับฮุกซ้ายตัดลำตัวแล้วพยายามจะเติมด้วยแข้งขวาแต่ว่าราวีไม่กลัวครับหัวซ้ายสูงๆครับถึงแม้ว่าจะเป็นซ้ายหน้าซ้ายที่ไม่ถนัดครับแต่ก็หัวได้หนักได้แรงครับเอาละครับท่านผู้ชมครับยกที่2ต่อแล้วครับเริ่มเกมมาน้ำเพชรเดินเข้าหาครับหาโดนเข้าไปลูกนี้ผิดจังหวะครับโดนราวีหัวกับซ้ายมาจับในน้ำเพชรมีสะบัดศอกมาครับครับเสียบด้วยขวาครับแล้ววางด้วยแข้งซ้ายครับลาวีโอ้โหนี่ก็ต้องลงทุนครับสรีระรูปร่างเป็นรองครับน้ำเพชรเสียบด้วยขวาบ้างครับครับขวางหน้าลาวีโต้เข้ามาน้ำเพชรยัดไส้ถุงมางัดด้วยศอกขวาบ้างครับเอาละครับลาวีต้องคืนด้วยแข้งครับโอ้โหแลกเลยครับทางด้านน้ำเพชรครับหลวงว่าโดนศอกของทางด้านลาวีเล่นงานจังหวะโดนจังหวะหลวงของทางด้านน้ำเพชรครับลาวีเสียบน้ำเพชรไม่ยอมครับจังหวะถอดแล้วเสียบอาร์แล้วครับแม่สวยงามเหมือนกันครับจังหวะวงในยังทำได้ดีครับครับเรารอครับไม่ถอยครับนำเพชรเล่นงานฐานล่างแล้วตบด้วยฮุกซ้ายเจอซ้ายสูงอีกครั้งครับเล่นงานไปที่ช่วงล่างครับในบ้างครับราวีนำเพชรถึงตัวเสียบด้วยขวาเอ้าแม่ยืนนิ่งครับทางด้านราวีนำเพชรเสียบเข้ามาอีกทีฟันด้วยศอกขวาฟันด้วยศอกซ้ายแล้วเสียบยัดไส้เป็นจังหวะวินาทีฉายของทางด้านเจ้าน้ำเพชรแหละครับนี่นะครับรับไปเยอะดีลาวีทำท่าจะตัวแข็งครับเริ่มฟุตเวิร์กเริ่มหายไปครับเดินถึงตัวทีหนึ่งน้ำเพชรผลดีว้าวเลยครับลาวีต้องเถียงนะครับไปยืนนิ่งให้รุ่นพี่กันได้ใจครับบิดมาเทไม่ลงครับครับลาวีเดินหน้าบาทานลูกพักสายโดนแข้งขวาลงโทษเลยครับน้ำเพชรตอนนี้ได้ใจครับได้ชุดใหญ่ขึ้นมาแต่บรรยายมีเพิ่มมาเรื่อยๆครับโอนมาทำลูกนี้เตะตัดล้มลงไปครับทางด้านลาวีเอาละครับช็อตไปดื้อๆเหมือนกันครับตามโดนเสียบขวาฟันด้วยศอกขวาตบด้วยฮุกซ้ายมานะครับทุนใหญ่ของทางด้านน้ำเพชรอีกครั้งครับเอาแต่โดนสวนครับโอ้ศอกซ้ายของลาวีก็เล่นงานน้ำเพชรได้เช่นกันครับเริ่มทำงานขึ้นมาได้ครับทางด้านลาวีจังหวะใครจังหวะมันครับผ่านกันได้เปรียบเปรียบลาวีพยายามผีดนะครับตบศอกขวามาน้ำเพชรติดเครื่องครับตอนนี้รอนานไม่ได้ครับเสียบซ้ายมาอุ้ยแม่แล้วแทงขวาดอกนี้ครับโอ้ตัวโยนเลยครับก้มลงคาระวังเลยครับทางด้านราวีทุนขาเข่านะครับลูกนี้ราวีรับแข้งขวาเข้าไปแหมสวยหรูดูไม่จริงครับน้ำเพชรทำได้ทุนขวาน้ำเพชรหน้ายกนี้มาเน้นที่เข่าและทำได้เลยครับน้ำเพชรราวีต้องเดินครับตบด้วยขวาเสียบด้วยซ้ายน้ำเพชรลากมาตีโอ้ดูครับวงในเป็นของทางด้านน้ำเพชรครับราวีนี่แลกไปแลกมาในคอเริ่มอ่อนครับหัวเริ่มหายเอาละนี่ครับจังหวะทำได้ของนักชกรุ่นพี่ครับนักชกเขาประสบการณ์ทำได้กระแทกขวาเติมด้วยซ้ายครับจับไหนซ้ายยาวๆอีกครั้งทิ้งด้วยหมัดขวาเป็นวางแข้งโต้โอ้ดูครับในวัย34ปีแต่ยืนระยะได้ดีจริงครับนะครับคุณขวาของราวีบ้างครับเม็ดผ่านเข้ามาแก้เกมของราวีเอาละครับตะวันมาทุกอาไล่ตามที่มุมละครั้งครับจับในมาน้ำเพชรรวบมาแล้วก็เด้งครับเอาละครับราวีว่ายังไงครับต้องเล่นเกมขึ้นมาโอ้โหดุเดือดครับดุเดือดครับนะครับขยับทีมด้วยขวาสกัดเอาไว้ทิ้งด้วยหมัดซ้ายมีหาช่องทางทำกินอยู่ครับเสียบเลยครับทางด้านน้ำเพชรน่าคิดนานไปหน่อยครับอาเลยครับขวาหลุดแล้วหมดยกที่2ครับดุเด็ดเผ็ดร้อนจริงๆครับในเวทพิกัด55กิโลกรัมนี่คือราวีเพชรจินดาจากบุรีรัมย์ครับที่โดนรุ่นพี่อย่างน้ำเพชร5พยัคฆ์มวยไทยนักชกจากนครราชสีมาในมุมน้ำเงินเล่นงานเข้าให้ครับโอ้โหต้องบอกว่าฉายเป็นชุดครับเปลี่ยนแผนมาใหม่ครับเล่นที่วงในเป็นหลักเลยครับทางด้านน้ำเพชรแล้วตีครับทั้งแทงทั้งตี
ดูครับโดนเข้าไปแล้วมีอาการช็อตครับราวีโอ้โหนี่นะครับน้ำเพชรเป็นมวยเก่าครับที่อาวุธคมครับทั้งหมัดและเข่าครับได้วางด้วยแข้งเติมนะครับจังหวะฉายอีกชุดครับถึงแม้ว่าราวีจะเสียบมาแต่โดนสวนด้วยเข่าขวาถึงกับตัวอ่อนเลยครับนี่ครับก้มลงคาราวะเลยครับเอาละครับท่านผู้ชมครับเหลือเวลาอีก3นาทีสุดท้ายครับยังมีเวลาให้เจ้าราวีอยู่เหมือนกันครับมาชมกันเลยครับราวีคิดนำมาแล้วครับต้องเปิดฉากโจมตีตั้งแต่ต้นเกมครับครับพยายามจะพลิกแผนมาพลิกตำราหน้าใหม่มาขวางหน้าครับสลับเสียบด้วยซ้ายครับราวีอย่าลืมว่าน้ำเพชรยกที่แล้วก็เร่งมาจนหมดครับเหมือนกันครับโอ้ลูกนี้ชุดเต็มๆกันน้ำเพชรโอ้โหร่วงไม่เป็นท่าเหมือนกันครับเรียกว่าเสียบคามุมละครั้งครับเหมือนเตะเข้าโกอาครับตัวหน้าราวีเคลียร์ทิ้งอีกแล้วครับโอ้เล่นไปเยอะนะครับในยกที่ผ่านมาของด้านน้ำเพชรได้ใจอีกครั้งครับเราพิสิทธิ์ด้วยขวาตีด้วยซ้ายแล้วหักทิ้งเลยจังหวะสุดท้ายเลยครับนี่แหละครับเร่งจนเกินริมมินครับทางด้านน้ำเพชรเอาละครับพอโดนรุ่นน้องไล่กระชากโจมตีแบบนี้แม่ตำท่าจะไปไม่เป็นเหมือนกันเอาละครับยังจะทิ้งหมัดครับเราวีทีบเลยครับโอ้โหกระเด็นกระดอนครับตอนนี้กลับกลายเป็นทางด้านน้ำเพชรที่ช็อตบ้างครับซ้ายสูงของทางด้านราวีน้ำเพชรยังจะบวกหมัดครับพยายามทำออกมาวางด้วยซ้ายยัดลำตัวนี่แหละครับต่างกันที่การเวลาครับยกที่2นั้นน้ำเพชรเปิดฉากโจมตีได้ยกนี้ราวีเอาคืนทันทีครับเรียกว่ากับตะลปัดแล้วครับพี่น้อยครับสถานการณ์พลิกผันครับโมเมนตัมเอาโดนศอกอีกครั้งกัตดานน้ำเพชรโดนแข้งซ้ายเติมเข้ามาโอ้ทั้งหมัดทั้งศอกก็บอกว่ามาครบทุกอย่างครับนี่นะครับปักคองตัวให้รอดลูกอาร์ตนันน้ำเพชรตอนนี้ทำท่าจะไปไม่เป็นครับอ้าวโดนลุ่มน้องดับเครื่องชนแบบนี้นะลุ่มน้ำเพชรนี่อ่อนละหอยลอยแรงครับนะครับพุ่งเข้ามาเด้งด้วยเข่าขวาน้ำเพชรพยายามจะบวกศอกเมื่อกี้เทเลอร์ทาร่าครับหลวมเข้ามาน้ำเพชรยังมีหมัดมีศอกที่อันตรายอยู่นะครับนี่นะครับแม็กมวยไทยบอกว่าไม่มีอะไรปิดกล่องครับไม่มีคำว่าแน่นอนโอกาสยังเปิดทั้งสองฝ่ายครับแล้วกวาดล่างแล้วเติมด้วยฮุกขวาราวียังเป็นฝ่ายเดินหน้าบุกแล้วครับเร่งเยอะเหมือนกันครับราวีโอ้ยแยกอีกครั้งโดยกรรมการนัทพุทธครับเอาละครับวัดกันที่หัวจิตหัวใจครับตอนนี้ต่างฝ่ายต่างมวลครับดูว่าใครจะขึ้นได้ดีกว่ากันน้ำเพชรหัวแข้งขวาขึ้นมาเอาแล้วครับราวีขึ้นไป2ขึ้นไป3มีศอกเติมครับเอาครับขยับปาทาลูกผักโอ้โหกรรมการต้องเบรกเกมนับเลยครับโอ้โหโดนบาทาลูกผักตบเข้าใส่ครับทางด้านน้ำเพชรโอ้ยนี่ครับกรรมการนับถึง8ครับไหวไม่ไหวครับยังได้อยู่ครับมาแล้วครับราวีเปิดฉากเอาแล้วครับเข้ามาเน้นครับเน้นลูกแข้งซ้ายเติมเกมมาน้ำเพชรกัดฟันบวกครับนะครับพยายามจะคล้องเพื่อที่จะถ่วงเวลาครับน้ำเพชรส่วนราวีก็ต้องการจะเช็คบินครับฟันด้วยศอกขวาโดนแข้งของทางด้านน้ำเพชรโอ้ตอนนี้กัดฟันบวกครับเจียนอยู่เจียนไปครับนะครับกับปั้นซ้ายบ้างครับราวีคว้าไว้เลยครับโอ้น้ำเพชรเร่งเยอะครับพยายามเพื่อที่จะเช็คบินเจ้าราวีในยกที่2ครับแต่ออกมายกนี้ครับสถานการณ์โมเมนตัมนั้นพลิกครับนะครับขยับทีหลังเพื่อแผ่นดินโอ้โชว์ความเหนือชั้นเลยครับราวีและก็ครบ3ยกเรียบร้อยแล้วครับโอ้คู่เดือดอีก1คู่ครับในพิกัด55กิโลกรัมระหว่างทางด้านน้ำเพชร5พยัคฆ์มวยไทยในมุมแดงจากนครราชสีมากับราวีเพชรจินดาครับพรานศอกราชสีจากบุรีรัมย์ดูครับโอ้โหดอกนี้สวยครับกับซิกครับและหักกระชากเสียบชูตเข้ามุมเลยครับดูครับเคว้งเลยนะครับทางด้านเจ้าน้ำเพชรแล้วดูจังหวะปาทาลูกพักตบเข้าใส่อีกครั้งครับของทางด้านราวีดุเด็ดเผ็ดร้อนแบบนี้ครับนี่แหละครับเดี๋ยวชมเพี้ยนมวยไทยดับเชือกและโดนนับไปด้วยบาทาลูกพักครับโอ้โหตบเข้าเต็มหน้าเลยครับทีแบบนี้มาหลายต่อหลายครั้งเลยนะครับมาเป็นผลในยกสุดท้ายเลยครับท่านลาวีอะไรครับท่านผู้ชมไปบนเวทีก่อนครับหลังผ่านไป3ยกเราไปลุ้นกันดีกว่าว่ารางวัลของเราจะแตกหรือเปล่า It's time for Fighter Prizeสนับสนุนโดย Max มวยไทย Facebook Live และ Max มวยไทย Mobile App ท่านสามารถรับชมการถ่ายทอดสดจากสนาม Max มวยไทย7วัน7รายการบน Facebook Max มวยไทยและบนระบบ iOS และ Android Max มวยไทย Mobile App ดาวน์โหลดหน้า on iOS and Android No prize Max มวยไทย Mobile App All right and after 3 rounds of action we go to the judges scorecardFor the winner, blue corner, Ravi Pechinda. All right, don't go anywhere. We will come back after the break, and this is the champion Muay Thai.
Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการซามูเอลกอจากประเทศอังกฤษเปิดศึกวัดเชิงกับเพชรมณีอโยธยาไฟท์ยิมและคู่มันประจำรายการยิมสุขรจากกัมพูชาเปิดศึกปะทะเพชรนรินทร์เสถียรมวยไทยพร้อมมวยคู่ค้ำรายการนิโคลัสยังจากประเทศเปรูเปิดศึกปะทะเพชรพุทธยาเพชรอาศิระพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประธานนักชกจากสปปลาวเม็กซิโกโรมาเนียและเบลเยียมขอมวยพันแท้ห้ามพลาดศึก Max มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่28เมษายนนี้ตั้งแต่เวลา 18:20 นทางช่อง Spring 26Welcome back to the Champion Muay Thai Show and ourNext fighter at 52 kilograms. รุ่นพิกัดน้ำหนัก52กิโลกรัมครับในมุมน้ำเงินคนนี้มาจากจังหวัดระยองสังกัดค่ายสอนนิรชัยเจียม Introducing our blue corner coming from Rayong Province, training out of Thorn Nilchai Gym. With professional records of 55 and 31 victories. Ladies and gentlemen, please welcome Pastor Chai TR Insulation. And entering the ring right now is your blue corner, coming from Rayong Province, training out of Sahon Nin Thai Gym. Put your hands together and welcome Pet Sunshine, TR Insulation.และในช่วงในมุมแดงครับคนนี้มาจากจังหวัดชัยภูมิสังกัดค่ายโรงเรียนเมืองพะยาแลวิทยาเจียม And his opponent in the red corner coming from Chaiyaphum Province training out of Mueang Phayalae Vithaya School with professional records of 68 fights and 47 victories Ladies and gentlemen please welcome Lukman โรงเรียนเมืองพะยาแลวิทยาAnd entering the ring right now is your red corner, coming from Chaiyaphum Province, training out of Mueang Phayalae Vithaya School. Let's hear for Lukman, Rong Rien Mueang Phayalae Vithaya.ความมันระดับโลกมาตามกันต่อท่านผู้ชมครับคู่มวยนี้ครับเป็นการเจอกันในเวทพิกัด52กิโลกรัมและทั้งคู่ก็เคยปะทะและเจอมากันแล้วนะครับครั้งที่เราเจอกันเนี่ยต้องบอกว่าเสมอกันไปอย่างดุเดือดครับรีแมตช์เรามาเจอกันอีกครั้งครับมุมน้ำเงินนั่นก็คือเพชรศรชัย TR Insulation ครับชื่อจริงชื่อนายรัชพงษ์เกตแก้วครับจากอำเภอบ้านฉางจังหวัดระยองปัจจุบันในวัย17ปีครับส่วนสูง174เซนติเมตรสังกัดค่ายมวยสอนนินไทยครับที่จังหวัดระยองส่วนหน้านักชกในมุมแดงครับลูกแมนโรงเรียนเมืองพะยาแลวิทยาครับนักชกรุ่นน้องร่วมค่ายของใจเพชรโรงเรียนเมืองพะยาแลวิทยาครับชื่อจริงชื่อนายบริวัตรสิมมาวงจากอำเภอเมืองจังหวัดชัยภูมิครับแก่กว่าปีเดียวเท่านั้นครับในวัย18ปีครับของทางด้านเจ้าลูกแมนส่วนสูง168ซมครับสังกัดค่ายมวยโรงเรียนเมืองพะยาแลวิทยาที่จังหวัดชัยภูมิด้วยมีผอ.กีฬาชัยรัตนีศรีบัณฑิตครับเป็นหัวหน้าคณะแล้วก็มีผู้จัดการครับแล้วก็เทรนเนอร์อย่างใจเพชรโรงเรียนเมืองพะยาแลวิทยาเป็นคนคอยดูแลกรรมการดร.นาคินคำศรีก็เป็นผู้ชี้ขาดบนเวทีท่านผู้ชมนี่แหละครับความมันระดับโลกที่พลาดไม่ได้สักเสาเดียวครับนี่ครับแชมเปี้ยนมวยไทยตัดเชือกเวลา 18:25 นาทีย้ำนะครับ 18:25 นาทีท่านผู้ชมก็จะสามารถติดตามรับชมความมันได้แบบนี้ทางช่อง Spring 26และทางออนไลน์ของ Max มวยไทยครับแล้วก็อย่าลืมครับสามารถติดตามข่าวสารได้นะครับทั้งเพจ Facebook ของ The Champion มวยไทยตัดเชือกรวมไปถึงเพจ Facebook ของ The Global Fight Champion Challenge ก็จะได้รับข่าวสารรวมไปถึงโปรแกรมการแข่งขันท่านผู้ชมได้ติดตามกันแล้วครับไม่ว่าอยู่มุมใดของโลกก็สามารถดู Max มวยไทยได้ครับ
นะครับมายืนรอกลางเวทีแล้วนะครับทางด้านลูกแมนนี่ครับเสมอกันมาแบบดุเดือดครับความมันรอกันนานไม่ได้ครับต้องมาโคจรมาเพิ่มอีกครั้งหนึ่งนะครับตามคำเรียกร้องของแฟนมวยครับเจอกันมาแล้วก็ไม่ต้องดูแล้วครับชั้นเชิงครับเดี๋ยวเข้ามาสีบด้วยขวาครับทางด้านเพชรสอนชัยทักทายมาก่อนครับได้ลอยกว่าเล็กน้อยครับเจ้าเพชรสอนชัยเดินหน้าครับเพชรสอนชัยมีหมัดตวัดมาครับทั้งลูกแมนมีมันคอยแก้เกมครับคอยโต้กับลูกเข่าแหลมๆของทางด้านเพชรสอนชัยครับสไตล์คล้ายๆกันครับวงในอยู่ครับลูดมากดมาตีด้วยเข่าขวาครับล็อกคอเอาไว้แข็งแรงครับวันนี้ทางด้านเพชรสอนชัยเป็นประเภทต้นจัดนะครับแล้วถีบด้วยขวาครับเพชรสอนชัยวิ่งซ้ายหน้าออกได้เนียนตาครับชุดนี้เพชรสอนชัยยาวกว่าครับเดินเกมก่อนครับอาศัยลูกยาวๆกดเข้าไปลูกแมนก็ไม่ยอมครับบางจังหวะนี่มีลูกลุ้นตัวขึ้นมาครับรู้เหลี่ยมรู้เชิงมันยังดีเปิดหน้าท้าดวลเลยครับลูกนี้นะครับจับในทันทีครับทางด้านเพชรสอนชัยพยายามจะกระชากมาครับลูกแมนก็พยายามจะเลื้อยขึ้นบนให้ได้ครับแต่ว่าตีไม่ทันครับเพชรสอนชัยตอนนี้มันนิ่งครับแต่ก็โยกหาจังหวะไม่บุ่มบามครับไม่ชัวร์ไม่ออกขยับวิ่งกระแทกขวาก่อนแล้วพยายามจะเตะซ้ายสูงครับแต่ว่าลูกแมนรู้ทันครับเพชรสอนชัยพุ่งมาฟันด้วยศอกขวาแล้วเติมด้วยแข้งซ้ายหน้าเพชรสอนชัยพยายามจะหาช่องล้วงซ้ายตัดลำตัวเลยครับครับทางเพชรสอนชัยคอยหลบคอยเล่ครับเดินเข้ามามีทัดมาลาครับอาล่ะครับลูกนี้ไม่เข้าเป้าครับครับยิงด้วยกำปั้นขวาอีกครั้งครับลูกแมนขวาได้แต่โดนเหลี่ยมของธนาเพชรสอนชัยกระตุกทิ้งออกมาอู้วี่ขวาสูงอีกครั้งครับธนาเพชรสอนชัยเอาละครับพอขวาในได้แต่ตีไม่ทันครับลูกแมนค่อยๆเดินครับต้องเป็นฝ่ายชิงเดินหมัดยังคำโฟกัสไม่เจอครับเดินเข้าไปเอาโดนลูกตอกทางด้านเพชรสอนชัยดักขึ้นมาครับขวาหมัดก็โดนซ้ายครับนี่เน้นที่หมัดบ้างครับทางด้านลูกแมนครับไล่ตีเข้ามาล้วงซ้ายตัดลำตัวเลือกเป้าใหญ่ครับเพชรสอนชัยต้องพุ่งเข้ามาโดนรัดเอวพอรัดเอวแล้วตีไม่ได้ตีไม่ชัดตีไม่ถนัดครับครับกดแขนเอาไว้วงในยังหาช่องเขาทำกันอยู่นะครับแต่งตัวนานไปหน่อยครับเดินเข้ามาหูลูกนี้ฟุกขวาเต็มๆครับลูกแมนตัดล่างคืนมาครับทางด้านเพชรสอนชัยรัดอย่างเดียวไม่ตีไม่ได้ครับเสียบด้วยขวาครับลูกแมนจิ้มเลยครับนี่ครับเน้นที่หมัดครับต้องถอยมาตั้งหลักเอ้าด้านคอครับโอ้สวนหน้ากลัวครับจังหวะของทางด้านเพชรสอนชัยนะครับมีฟันด้วยศอกขวาบ้างครับแล้วขวางปักอีกทีลูกแมนต้องรัดเอวเลยครับเพื่อที่จะทวงเวลาต้องเช็คบาดแผลครับไม่เป็นไรครับเอาละบวกมาเพชรสอนชัยทำออกไปครับซ้ายคอยค้ำหัวแข้งขวาขึ้นวิสัยหน้ามากก็โดนขวาเลยครับใครคมกว่ากันครับวงนอกโอ้ยลูกแมนบวกครับจังหวะผีผลามเข้ามาเกินไปครับโดนบวกทันทีนะครับพยายามจะลำตัวสลับไปหน้าก็โดนซ้ายหน้าของเจ้าเพชรสอนชัยขึ้นไปบ้างครับหมดยกที่1ครับท่านผู้ชมครับกลับมาติดตามกันต่อครับพิกัด52กิโลกรัมผ่านไปยกแรกครับบอกว่ามีครบทุกอรรถรสได้เจอกันมาแล้ว1ครั้งแล้วก็เคยเสมอกันมาครับระหว่างทางด้านลูกแมนโรงเรียนเมืองพญาไรวิทยามุมแดงกับเพชรสอนชัย TR Insulation ชัยภูมิกับระยองครับเหลือจังหวะตีด้วยขวาครับยกมาถีบเลยครับทางด้านเพชรสอนชัยวงนอกนี่อาวุธครบเครื่องครับโดยเฉพาะจังหวะเตะก้านคอครับลูกแมนก็มีจังหวะที่เน้นครับด้วยหมัดแต่ว่า
เตือนมาแล้วถึง2ครั้งนะครับจังหวะเตะก้านคอของเพชรสอนชัยลูกแมนประมาทไม่ได้ครับเอาละครับท่านผู้ชมครับยกที่2ลุยต่อครับนี่ครับยกที่2ไปเข้ามาทับในเลยครับทางด้านเพชรสอนชัยครับเดินเข้าไปหาลูกแมนพยายามล้วงลำตัวครับคอยตัดเกมเอาไว้แข่งสายมาทางด้านเพชรสอนชัยครับจับในมามีสะบัดศอกอีกนะครับเตะด้วยขวาก็โดนเด้งคืนบิดกระชากมาจิ้มด้วยหมัดครับนายเพชรสอนชัยไล่เข้าหาทันทีครับลูกแมนจิ้มลำตัวบวกด้วยหมัดขวาลูกแมนมีหมัดเสริมอ้าวเลยครับโดนถีบเข้าไปครับจับอีกครั้งครับพุ่งเข้าหาเพื่อจะเล่นวงในครับไม่ได้เพชรสอนชัยวันนี้ฟันด้วยศอกขวาครับโดนกับปั้นของทางด้านลูกแมนดักเอาไว้จิ้มลำตัวโอ้ดูครับเลือกที่หมัดคอยสกัดเจ้าเพชรสอนชัยครับเพชรสอนชัยในเดินเกมเร็วขึ้นครับเอาละหัวลงไปนอกเชือกมาสู้กันใหม่ครับเพชรสอนชัยเดินเข้ามาโดนศอกทางด้านลูกแมนขึ้นมาครับขยับรวบเลยครับล็อกคอล็อกแล้วลูกแมนเป็นหน้าเพชรสอนชัยตีก่อนครับโอ้ชิงจังหวะได้ดีครับหมุนไปหมุนมาจากระเบียบร่างกายเร็วครับเพชรสอนชัยนี่นะครับไปล็อกให้เขาตีครับทางด้านลูกแมนเพชรสอนชัยถึงตัวลูกแมนรัดล่างเอาไว้ครับแต่งตัวมาหาจังหวะเขียบเบาๆครับกรรมการด็อกเตอร์นาคินคำสีครับแยกออกมาเพชรสอนชัยเดินหน้าสี่เหลี่ยมเลยครับลูกแมนขวาบนบ้างหมุนกระชากบิดมามาไม่ลงครับทางด้านลูกแมนเป็นการชกอีกครั้งที่ต้องบอกว่ารีแมตช์กันไม่เดือดทุกครั้งครับนี่นะครับออกอาวุธกันต่อเนื่องกับมวยคู่นี้อ้าวแล้วครับมาลูกนี้มาลูกแมนพยายามสะบัดต่อครับจับในมามัดมามัดมาจะจับได้แต่ไม่ตีครับลูกแมนอ้าวแล้วครับแต่งตัวช้าไปหน่อยก่อนจากก็มีศอกสลับครับเจ้าเพชรสอนชัยลูกแมนทิ้งด้วยมัดมี2วางด้วยแข้งซ้ายหน้าซ้ายหน้ายัดเข้ามาอู้ยแล้วพยายามจะเตะสูงคืนครับเพชรสอนชัยนะครับพุ่งขวาเลยครับลูกแมนล็อกล่างเพชรสอนชัยบวกศอกขวาฟันศอกขวาอ่ะครับลูกแมนบวกขึ้นแล้วตีครับเอาละครับเจอทางด้านลูกแมนรัดเอวเอาไว้ครับทางด้านลูกแมนเดินต่อครับมีหมัดเปิดทางเข้าไปลุกไปเรื่อยครับลุกรับไปเรื่อยบวกหมัดอีกทีนึงไปนั้นเพชรสอนชัยนี่บวกด้วยลูกศอกครับเอาละครับหมัดกับศอกวงในปั้มตีครับแต่งตัวช้าครับยังตีไม่ได้เหมือนเคยกล้าได้กล้าเสียครับลูกแมนพยายามจะชวนบวกเลยครับท้าตีท้าต่อยครับหุบซ้ายตัดลำตัวตีด้วยขวาเพชรสอนชัยเด้งขึ้นว่าจังหวะสุดท้ายนั้นเบาไปหน่อยครับจังหวะตีของทางด้านลูกแมนนะครับเป็นสองทายทีระหว่างแข้งอ้าวจังหวะเตะสูงนั้นเสียหลักเลยครับหลักไม่ดีครับเดินเข้าไปหาครับเอาแล้วตอกมาตอกมาตามทางด้านลูกแมนนี่บวกได้มันครับตอกของทางด้านเพชรสอนชัยกับมันของลูกแมนครับแหมวัดกันครับตอนนี้โอ้โหทำรบที่2ที่เจอกันก็ยังเดือดอยู่นะครับชาบิดออกมาถีบด้วยขวาลูกแมนเสียบพยายามจะเน้นที่หมัดครับทุบลำตัวตบด้วยขวาอีกทีแล้ววางแข้งขวาเติมครับท่านลูกแมนเอาละครับเร่งเลยครับลูกแมนเห็นอาการไม่ดีแบบนี้ก็ต้องหมดจบซะก่อนครับระฆังช่วยเอาไว้ครับยังคงเดือดและก็ยังคงสนุกอยู่ครับการเจอกันอีกครั้งของทั้งคู่ระหว่างเพชรสอนชัย TI Inspiration เมื่อสักครู่นี้นะครับจากระยองกับลูกแมนโรงเรียนเมืองพญาแลวิทยาจากชัยภูมิคนนี้นะครับโอ้โหต้องยอมรับหัวจิตหัวใจทั้งคู่ครับกล้าแลกกล้าลุยกล้าได้กล้าเสียครับเพชรสอนชัยพยายามจะเปิดเกมมาก่อนวางด้วยแข้งขวานำครับแล้วถีบเลยครับวันนี้อาศัยช่วงชกทำได้ครับแต่ว่าลูกแมนเดี๋ยวที่เรียนท่านผู้ชมนะครับเป็นประเภทกล้าได้กล้าเสียครับพยายามจะชวนทางด้านเพชรสอนชัยบวกครับ
นี่ครับแล้วต่อยลำตัวสลับใบหน้าในช่วงปลายยกไม่กี่วินาทีก่อนหมดเวลาก็ทำเอาเจ้าเพชรสอนชัยถึงกับหืดเลยครับเอาละครับยกสุดท้ายครับนี่ครับมาลุ้นกันต่ออีก3นาทีครับเพชรสอนชัยมาปลายยกไปเสียท่านิดนึงครับต้องมาเล่นเกมในช่วงต้นยกสุดท้ายเอาละครับลากออกมาอีกครั้งครับแม่พุ่งเข้าใส่เลยครับทางด้านเพชรสอนชัยพยายามจะเสียบครับเพชรสอนชัยฟันด้วยศอกขวาเสียบด้วยเข่าขวาตามนี่ครับอาศัยความถี่อาศัยความขยันครับทางด้านเพชรสอนชัยลากมาครับมาสู้กันใหม่ครับเพชรสอนชัยลูกนี้ลูกแม่ตะวันหุกขวามัดล่างมาหาจังหวะเสียบครับครับขึ้นบนไม่ได้ก็ลัดเอวตีเลยครับทางด้านลูกแมนใช่ขยับมาโดนจิ้มลำตัวตีด้วยเข่าขวาถูกกระชากมาเด้งด้วยซ้ายครับทางด้านเพชรสอนชัยโอ้ดีครับบุกตะลุยเลยครับเจ้าเพชรสอนชัยนะครับลูกแมนต้องชิงเดินครับเพชรสอนชัยเดินถึงตัวครับหัวแข้งขวามาลูกนิ้วเต็มชายคงครับสู้ที่วงในต่อจะก็ยังเสียบกันได้ทั้งสองฝ่ายครับอ้าวครับขยับมาซ้ายหน้าของท่านลูกแมนโดนขวาของเพชรสอนชัยสวนเอาแล้วดึงจังหวะเอาไว้ครับโอ้ทำจังหวะสองได้ดีครับครับขวาได้แล้วท่านลูกแมนแต่ว่าตีเบาๆครับพยายามจะเหน็บเข้าสะสมแต้มไปเรื่อยเลยครับเพชรสอนชัยต้องเดินต่อครับลูกนี้ไปคออ่อนครับโดนท่านลูกแมนหมุนตีครับอ้าวเอาละครับจังหวะนี้เพชรสอนชัยต้องแก้เกมครับกระบวางซ้ายก็โดนหมัดครับครับทีได้อีกครั้งครับธนาเพชรสอนชัยทิ้งด้วยหมัดขวาครับลูกแมนโดนศอกของธนาเพชรสอนชัยบวกครับนะครับซ้ายสูงลูกแมนจิ้มอีกแล้วครับแม่หมัดนี่แกขยันต่อยขยันทุบจริงๆครับนี่นะครับไฟเติมเกมมาเรื่อยลูกแมนมีหมัดก่อนหรือว่านาทีครับผ่านนี่คอยฮุกมาตลอดครับจับในมาลูกนี้โอ้โหต่อยไม่เลี้ยงครับธนาเพชรสอนชัยจะเติมย่านความทีนะครับอาศัยความขยันของทั้งคู่ครับนะครับฮุกซ้ายมาก็โดนธนาลูกแมนทุบอีกแล้วครับต้องปักหลักแรกเอ้าโอ้โยนปลายคางครับเพื่อเสียการต้นเตี้ยเลยครับเจ้าเพชรสอนชัยจะดึงหลบหลบไม่พ้นครับเสียหายครับลูกนี้จะดึงตัวหลบแข้งครับรับไปเต็มๆโอ้โหจังหวะเตะซ้ายหน้าครับโดนเข้าเต็มปลายคางเลยครับเอาละครับแล้วตอนนี้ครับโอ้ได้ต้องบอกว่าชิงความได้เปรียบเอาไว้ครับเราตีด้วยซ้ายเลยครับลูกแมนโดนเข้าไปชุดที่แล้วนี่เหลี่ยวแรงพละกำลังทำท่าจะสูญหายครับทางด้านเพชรสอนชัยครับมาทานลูกพักตบเข้ามาอีกแล้วโดนแข้งขวาของลูกแมนสวนแรกแข่งกันแล้วครับในช่วงท้ายเกมจิ้มด้วยหมัดขวาครับลูกแมนไล่เข้ามาหมายเสียบด้วยขวาแล้วทิ้งด้วยหมัดครับลูกแมนยังคึกคักครับเอาละครับหมุนตีเขย่าตีครับลูกนี้ลูกแมนเพชรสอนชัยแม่โตมาเขาจะทานครับจังหวะนี้ครับเพชรสอนชัยฟันด้วยศอกซ้ายบวกด้วยหมัดขวาโดนอีกแล้วครับความขยันของลูกแมนแกออกไปเรื่อยนะครับเอาละครับแล้วกดคอมาตีเลยครับกลางหลังครับโอ้จังหวะก้มลงมาครับเอาละครับท่านผู้ชมครับรบ3ยกเรียบร้อยเลยครับการรีแมตช์กลับมาเจอกันอีกครั้งของทั้งคู่ในพิกัด52กิโลกรัมนี่คือลูกแมนโรงเรียนเมืองพญาแลวิทยากับเพชรสอนชัย TR Insulation ครับโอ้ชัยภูมิกับระยองครับดูภาพช้าครับไปพลาดแค่ช็อตเดียวเท่านั้นครับเพชรสอนชัยจังหวะดึงไม่พ้นครับแลกเข่ากันอยู่ดีๆครับตีซ้ายของทางลูกแมนเพชรสอนชัยก็พยายามจะสะบัดศอกครับนี่ครับทุบก่อนครับจิ้มทั้งหน้าจิ้มทั้งลำตัวแล้วดูครับดึงไม่พ้นครับโอ้ยปลายคางแล้วก็เป็นปลายแข้งครับของทางเจ้าลูกแมนครับนี่ครับเตะเปี๊ยะเข้าไปครับซึมเลยครับโอ้เซทลาครับหลังจากนั้นเนี่ยต้องบอกว่าลูกแมนครับเป็นจังหวะที่ฉกฉวยวินาทีทองเอาไว้ได้แต่ผลการตัดสินจะออกมาอย่างไรครับไปบนเวทีกันเลยครับเอาละครับเราไปลุ้นรางวัลกันดีกว่า It's time for Fighter Prize สนับสนุนโดย Max Muay Thai Facebook Live และ Max Muay Thai Mobile App ท่านสามารถรับชมการถ่ายทอดสดจากสนาม Max Muay Thai 7วัน7รายการบน Facebook Max Muay Thai และบนระบบ iOS และ Android Max Muay Thai Mobile App ดาวน์โหลด now on iOS and AndroidFighters for blue and red corner Max Muay Thai Mobile App ชกดีชกมันแบบนี้นะฮะรับรายเงินรางวัลไฟเตอร์คนละ 5,000 บาท Both fighter win a fighter prize of 5,000 baht each All right ladies and gentlemen after 3 rounds of action we go to the judges scorecard for the winner Red Corner ลูกแมนเมืองพะเยาวิทยาสคูล
เอาละครับเดี๋ยวกลับมาติดตามช่วงสุดท้ายของรายการกับรายการ The Champion มวยไทยตัดเชือกChampion Muay Thai Show เป็นยังไงบ้างครับคุณผู้ชมวันนี้เรียกได้ว่าวันนี้พี่แซมคู่ชิงแชมป์ของเรานี่เรียกได้ว่าไฮไลท์เลยนะครับเพราะว่าชกกันได้อย่างสมศักดิ์ศรีจริงๆและเลือดสาดจอด้วยนะใช่ดูเดือดเลือดสาดเลยฮะเอาละครับคุณผู้ชมครับพบกันใหม่ในสัปดาห์หน้านะฮะและก่อนอื่นนะที่จะลากันไปต้องขอขอบคุณเครื่องปรับอากาศ Daikin Inverterและขอขอบคุณพีวาทอนของแท้ต้องมี QR โค้ดข้างหน้าขวดและปุ๋ยโฟร์แมนครับปุ๋ยของคนไทยคุณภาพเต็มแม็กซ์นะฮะเอาละสำหรับวันนี้หมดหน้าที่ของเราสองคนแล้วลาท่านผู้ชมไปก่อนครับสวัสดีครับสวัสดีครับ